އައްސަލާމު ޢަލައިކުމް. ހިރިގާ އަނެއްކާވެސް އެއްބަސްވެ ދެބަސްވެމާގެ އެހެން މުޅިން އާ އެޕިސޯޑަކާއެކު އަހަރެން މި ކުރުދުވެސް މި ބައްދަލުކޮށްލެވުނު. މިއަދަކީ މި 29 ވަނަ އެޕިސޯޑާ މި އަހަރުން މިއަދަށް އާދެވިފަ މިއޮތީ. އާދެވުނުއިރުގަ އަހަރުންގެ ކުރިމަތީގަ އޮބެ ވަރަށް މުހިއްމު މައުޟޫއެއް. އެއީ ދުނިޔޭގެ އާބާދީގެ ދުވަހާ ގުޅިގެން މި އެބަ އަހަރުން ތެރޭގަ އެބަހުރި ދައްކަން ޖެހޭ ވަރަށް ސީރިއަސް ވަރަށް ގިނަ ވާހަކަ. ހާއްސަކޮށް އަހަރުންގެ އާބާދީ މުސްކުޅިވަމުން ދިޔުމާ މި ކަންކަމާ އޭގެ ސަބަބުން އިޤްތިޞާދީ އުފެއްދުންތެރިކަމަށް ކުރާނެ އަސަރުތަކާ އަދި ރާއްޖޭގެ މި ދައުލަތުގެ ހަރަދުތަކާ އަދި މިކަންކަމަށް ދަރަނީގެ ހާލަތަށް އަތުވެދާނެ ބަދަލުތަކާ މި ހުރިހާ ކަމަކަށް އެ ބަހުސްތަކަކީ ރާއްޖޭގަ އާންމުކޮށް ވަރަށް މީހުން ނުކުރާ ބަހުސްތަކެއް. އެހެން ނޫން؟ މިހާރު ނާއިފް، މިހާރު އޭޖިން ޕޮޕިއުލޭޝަނާ ބެހޭގޮތުން ދޯ ތި އަސްލު ވާހަކަ ދައްކަން ތި ބުނަނީ ދޯ. ދެން އޭޖަކީ ބައެއް މީހުން ބުނަނީ އެއީ ހަމަ ޖަސްޓް ނަމްބަރސް އެއް ދޯ. ހިތޭ ދޯ ހުރިހާ. ހިތޭ ހުރިހާ. އަހަރުން މުސްކުޅިކަން ހާދިއްޖެ ނާއިފް. ދެން އެ ހަމަ ތިބުނާ ނަމްބަރެއްތާ އިތުރު. ދެން އެކަމް އޭގެ ސަބަބުން އަނެއް މާ ސަމާސާ ބައި ކަނޑާފަ ވާހަކަ ދައްކަންޏާ އޭގެ ސަބަބުން އެބަހުރި އިޤްތިޞާދީ ގޮތުން އަހަރުން ކުރިމަތިވެދާނެ ކަންކަމާ އަދި މި ސޯޝަލް ވަރަށް ގިނަ މައްސަލަތައް ވެސް ކުރިމަތިވެދާނެ. އަދި ރާއްޖެ ތައްޔާރުތޯ އެއީ ކަންނޭނގެ އެންމެ ބޮޑު ސުވާލަކީ އަހަރުން މެދު އުފައްދަންޖެހޭ. މި ހުރިހާ ކަމަކާ ވާހަކަ ދައްކާލަން އެބައިން އަހަރުންނާ އެއްކޮށް މެދު އެބަ ބައިވެރިވޭ ޔޫއެންއެފްޕީއޭގެ އޮފީހުގެ، ރާއްޖޭގެ އޮފީހުގެ ހެޑް އަނެއް ޝާދިޔާ. ޝާދިޔާ އަޅުގަނޑު ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. ޝާދިޔާ މަރުޙަބާ. ޝުކުރިއްޔާ. މި ދެން އަނެއް މި ފަށާއިރުގަ އަނެއްހެން ބުނަންޏާމުން އެންމެ ފަހުގެ މިހާރުގެ ސްޓެޓިސްޓިކްސްތަކުން ދައްކަނީ 2052 އަންނައިރުގަ ގާތްގަނޑަކަށް ކޮންމެ ހަތަރު ދިވެއްސަކުން އެކަކީ އުމުރުން ދުވަސްވެފަ ހުންނަ މީހަކަށް ވާނެ. އެހެންވީމަ، އެ ވަރަށް ބޮޑަށް ސުޕަ އޭޖްޑް ޕޮޕިއުލޭޝަނަކަށް މުޅި ރާއްޖޭގެ ޕޮޕިއުލޭޝަން ޑައިނަމިކް މިހެން ބަދަލުވަމުން އަންނަ ކަހަލަ މަންޒަރެއް މި ފެންނަނީ. ދެން ކީ އަސްލު ފުރަތަމަ ފެށުމުގެ ގޮތުން އަނެއްހެން ޔޫއެންއެފްޕީއޭއިން މިކަންކަމުގަ ކޮބާބާއޭ ރާއްޖޭގަ އަދާކުރާ ދައުރާ ކުޑަކޮށް އެ ހިސާބު. ކިހާ ވަރަކަށްތޯ މީހުން އެވެއާ ވަނީ ނޫނީ އެވެއާނެސް އުފެއްދެނީ ހަމަ އެއާއެކު. ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް އަޅުގަނޑަށް އަނެއް މި ފުރުސަތު ދެއްވީތީ. ޔޫއެންއެފްޕީއޭއަކީ އަނެއް އަލިފްދާލްގެ އާބާދީއާ ތަރައްގީއާ ބެހޭ ޖަމިއްޔާ. ދެން ދިވެހިރާއްޖޭގަވެސް ޔޫއެންއެފްޕީއޭ މަސައްކަތް ކުރާތާ މިހާރު ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އަޅުގަނޑުވެސް ޔޫއެންއެފްޕީއޭ މަސައްކަތް ކުރާތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. ދެން އަޅުގަނޑު މަސައްކަތް ކުރަން ފެށީއްސުރެން އަސްލު އަނެއް ޔޫއެންއެފްޕީއޭގެ މައި މަގްސަދަކަށް މި އޮންނަނީ ވިހާއިރު މަރުވާ އަންހެނުން މަދުކުރުން. ދެން ހަމަ ނައްތާލުން އަސްލު ބޮޑަށް. މިހާރު އެވަރަށް ތަރައްގީ ވެއްޖެ ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ކޮންމެހެން ނުޖެހޭ އެ ނެޗުރަލް ޕްރޮސެސްގަ މަރާ ކުރިމަތިލާކަށް. ދެން އަނެއް ބޭނުން ނުވެ ހޯދާ ކުދިން ހަމަ ނައްތާލުން. ހަމަ ކޮންމެ ކުއްޖަކީ ވެސް ލޯބިން ބޭނުން ހޯދާ ކުދިން ހެދުން. ދެން އަނެއް އެއްޗަކީ، އަންހެނަކަށް ނޫނީ ފިރިހެނަކަށް ވީތީ ލިބެމުންދާ އަނިޔާ ނައްތާލުން. ދެން އަޅުމެން އޭގެ އަނެއް ބޮޑު މަގްސަދެއްގެ ތެރޭގަ އަޅުމެން މި ބަލަނީ އާބާދީއާ ތަރައްގީއާ މި އޮންނަ ގުޅުން. އެހެންވީމަ، މި އަނެއް ޔޫއެންއެފްޕީއޭއިން އަސްލު އަނެއް ކުރާ ކަންތަކީ ނައްތާލުން ތި ވިދާޅުވަނީ އަނެއް ހަމަ ސުމަކަށް ގެނައުން. ވިހެއުމުގެ ތެރޭގަ މީހުން މަރުވެގެން ނުވާނެ. ދެން އަންހެނުންނާ ފިރިހެނުން މިސާލަކަށް އަޅުގަނޑު މި ސަރަހައްދުގެ ބައެއް ގައުމުތަކުން މި އަންހެނުންނާ ފިރިހެން ކުދިން އުފަންވުމުގަ އުފަންވީމަ އެއާ ޑިސްކްރިމިނޭޓް ކުރާ ގޮތެއް އެބަ ގެންގުޅޭ ނޫންތޯ؟ އެ ރާއްޖޭގެ މައްސަލަ ކޮބައިތޯ؟ ތި ވިދާޅުވީ މިސާލަކަށް އަންހެން ކުދިންނަށް މި ޕްރަޔޮރިޓީ ދީފަ މިހާރު ބައެއް މި ސަރަހައްދު ގައުމުތަކުގެ އަންހެން ކުދިން މަރާ ވާހަކަ ވެސް އެބަ ބުނޭތާ ދެއްތޯ އަސްލުގަ. އަޅުގަނޑަށް އެނގޭ ގޮތުގަ ރާއްޖެއަކު ނެތް. އެ މިސާލަކަށް ސެކްސް ރޭޝިއޯ ބަލާއިރުގަ ފުދޭވަރަކަށް ހަމަހަމަ. އަނެއް ކޮންމެ އަނެއް 100 އަންހެނަކަށް 103 ފިރިހެނުން. ވަރަށް ހަމަހަމަ ކަހަލަ ގޮތަކަށް މި އޮތީ. ކުޑަކޮށް ފިރިހެނުން ގިނަ. އެހެންނަމަވެސް އަޅުމެންނަކަށް އަދި އެނގިފަކާއެއް ނެތް އެއްވެސް ތިކަހަލަ ސިޔާސަތެއް އޮންނަ ކަމެއް އެކަހަލަ ޕްރެކްޓިސްއެއް އޮންނަ ކަމަކަށް ވެސް ފާހަގައެއް ނުކުރޭ. ފެމިލީތަކުން ވެސް. ފެމިލީތަކުން ވެސް އަދިއެއް އެ ވާހަކައެއް އަޅުމެންނަކަށް ނޭނގޭ އެއްވެސް ކަހަލަ ދިރާސާއަކުން ނެތް. އެހެންނު ދިވެހިރާއްޖޭގަ ވަރަށް ގިނަ ފިރިހެނުން އުޅޭ. އެއީ އަޅުމެންގެ ދިވެހިރާއްޖޭގެ ދިރިއުޅޭ ބިދޭސީންނާ މިހުރިހާ އެންމެން ބަލާއިރުގަ ސެކްސް ރޭޝިއޯ ވަރަށް މަތި. އަނެއް އަޅުގަނޑަކަށް ހިތަކުން ބުނާކަށެއް ނޭނގެ، އެކަމަކު 300 އެހާކަން ހަވަރު ވާނެ ކޮންމެ 100 އަންހެނަކަށް. އަނެއް އެހެންވީމަ މި ބިދޭސީ ފިރިހެނުން އިންތިހާ. އެއީ އަޅުމެންނަށް މާލެ މަގުމަތީގަ ހިނގާލާއިރުވެސް ފެންނާނެ ވަރަށް ގިނަ ވާނެ ފިރިހެނުން. ހަމަ އެހެން އުޅޭ. އެ ދެން އާއްމު ގޮތެއްގައި ބިދޭސީ. ދެން އޭގެން ނިކުމެދާނެ މައްސަލަތަކަކީ ކޮބާބާ ސޯޝަލީ މިސާލަކަށް އެ ކަމަށް؟ އަންހެނުން ފިރިހެނުންގެ އިމްބެލެންސް. އިމްބެލެންސް. އަނެއް އެއްވެސް ބަޔަކު އަނެއްބަޔަކަށްވުރެ ގިނަވެއްޖެއްޔާ، އަނެއް މަދު ބައެއް ނޫނީ ނިކަމެތި ބައެއް ޕަވަލަސް ބަޔަކަށް އަސްލު އެ ދޭތެރޭ ވަންނަން އުނދަގޫވާނެ ދެއްތޯ؟ އަނެއް ބަޔަކަށް ބާރު ފޯރުވުން ވެސް، އަނެއް ޕަވަ އޯވަރ ހަދަން ވެސް އަސްލު އެ ފުރުސަތު ދެވެނީ ދެއްތޯ؟ މިސާލަކަށް ބަލާ، ވަރަށް ސިމްޕަލް މިސާލެއް ރައްޔިތުންނަށް. މާލޭ މަގުމަތީގަ މިސާލަކަށް ބޮޑު ގްރޫޕެއްގެ ފިރިހެނުން ގޮސް އެންމެ ޒުވާން އަންހެން ކުއްޖެއް ދަންޏާ އޭނަ ބިރުވެސް ގަންނާނެ ހިނގަން ވެސް، ބިކޯޒް މިހިރި މިހިރި. ޔާ، ޔާ، ޔާ. އެހެންވީމަ އެ ތްރެޓް އެ އަދި މީހަކު ޖަހާ އަނިޔާ ނުކުރިޔަސް ވެސް އެކަހަލަ އިމްބެލެންސަސް އުޅެންޏާ ދަށް ނޫނީ ޕަވަލަސް މަދު ބަޔަކަށް ކުޑަކޮށް މި ޝާދިޔާ އަމިއްލަ މަގުމަތީ ހިނގާ ދާން އެ ފީލް ވޭތޯ؟ އަނެއް އަޅުގަނޑަކަށް ނުވޭ އިނގޭތޯ. އެ އަޅުގަނޑު އަނެއް އެ ފީލް ނުވާ ރީޒަނަކީ އަޅުގަނޑު އަސްލު އެހެން މީހުން އަނެއް އެގޮތަކަށެއް އަސްލު ވިސްނާނެ ނޫން ދަނީކީއެއް. ދެން އަޅުގަނޑަކަށް އަދި ދުވަހަކުވެސް އެކަހަލަ ތަޖުރިބާއެއް ނުކުރެވޭ. ޑިޕެންޑްސް އޮން ބޮޑަށް ހީވަނީ އެއްކަލަ މީހެއްގެ ޒާތާ އެއްކަލަ އޭނަގެ ޕާސަނެލިޓީއާ އޭނަ އޭނަގެ އޭޖެންސީއާ އެ ހުރިހާ އެއްޗެއް ކަންނޭނގެ އަންނާނެ. ދެން އެއްކަލަ ވިސްނާއިރުގަ އަސްލު މި ހުރިހާ ވާހަކައެއް އައިސް އަހަރުމެން މި ގުޅެނީ އެއްކަލަ ދަރިމައިވުމުގެ ނިސްބަތް ރާއްޖޭގަ ދަށްވުމާ. ގާތްގަނޑަކަށް 1.7 ހިސާބުގަ ކަންނޭނގެ މިހާރު މި އުޅެނީ. އެހެންވީމަ، އަނެއް ކީއްވެ ބާވޭ ދެން މީގެ މި އުފެދޭ ސުވާލަކީ ޒުވާނުން މިސާލަކަށް ދަރިން ހޯދުމަށް، މިހާ ޔަން ކަޕަލްސް ދަރިން ހޯދުމަށް ދުރަށް ދަނީ. އެމީހުން އެ ފިލޯސޮފީ ގަބޫލެއް ނުކުރޭ މިހާރު ކީއްކުރަންހޭ ދުނިޔެއަށް މިހާރު އެހެން މީހަކު އުފަން ކުރަން، މި ދުނިޔެ މާ ކުރުއަލް ތަނެކޭ މިހާރު. އެކަހަލަ ވިސްނުންތައް ކަންނޭ އެ ރާއްޖެ އެކަންޏެއް ނޫން ކަންނޭ މުޅި ދުނިޔޭގެ ވެސް ކުރިމަތިވެގެން އުޅޭ މައްސަލައެއް ކަންނޭ. ކިހިނެއްބާ ރާއްޖޭގެ އެ ހާލަތު އުޅެނީ؟ އޭގެ ސަބަބުން ކޮބާބާ ލޯންގް ޓާމް އިމްޕެކްޓްސް ވެސް އަހަރުންނަށް އަންނާނީ ކިހިނެއްބާވޭ؟ ކޮންމެސް ކަހަލަ ބެކްގްރައުންޑަކާ އެއްކޮށް ކަންނޭނގެ ތިޔަ ފުރިހަމަ އެ ވާހަކަ ދެއްކޭނީ. އަޅުގަނޑު ދެންނެވި އަޅުގަނޑު ޔޫއެންއެފްޕީއޭ ގުޅޭތާ ލައްކަ ދުވަސް ވެއްޖެ. ތިން އަޅުގަނޑު 1997ކުން ފެށިގެން މި އުޅެނީ ޔޫއެންއެފްޕީއޭގެ ވަދެ ނުކުމެ އެކަހަލަ ގޮތަކަށް މި ހަމަ. އޭރުގަ މީހުން ވިހާއިރުގަ މަރުވާ އަންހެނުން ވަރަށް ގިނަ، ގާތްގަނޑަކަށް އެވްރީ 100,000 އަނެއް ބާތްގެ ތެރެއިން ގާތްގަނޑަކަށް 300، 400 އަންހެނުން މަރުވޭ ދިވެހިރާއްޖޭގަ. އެހެންވީމަ އެ ދެމައިން ވެސްތޯ؟ މައިންގެ ވާހަކަ މި ދަންނަވަނީ. ކުދިން ވެސް ހަމަ infant mortality was also high. އެހެންވީމަ، އެކަމާ އަސްލުގަ އޮތް އޭރުގަ އެ ހާލަތަށް އޮތް ޕޮލިސީ އެއީ ޗައިލްޑް ސްޕޭސިން ޕްރޮގްރާމް. މަޔަކު އެއްދަރިއަކު ހޯދާފަ އޭނަ ގަދަވީމަ، ގަދަވާހާ ދުވަސް ކޮށްފައޭ ދެން އަންނަ ދަރި ހޯދާނީ. އެހެންވީމަ، އެ އުސޫލުން އަނެއް އޭރުގެ ހާލަތަށް އަޅުމެން މި ހަމަ މުޅި ދުނިޔޭގެ ހުރިހާ ކަންކޮޅެއްގަ ވެސް އަނެއް އެޑްވޮކޭޓްކޮށް، އަނެއް ޕޮލިސީސް އެގޮތަށް ވެސް ހަދާ، އެގޮތަށް ޕްރޮގްރާމްސް ހެދި. އެހެންނަމަވެސް، އެއީ ވަރަށް ރަނގަޅު ނަތީޖާއެއް އޭގެން ލިބުނު. މީހުން އޭރުގަ އަނެއް ލައިފް އެކްސްޕެކްޓަންސީ ނޫނީ ވިހާއިރު އޭނަގެ އަނެއް އޭޖް ގާތްގަނޑަކަށް 60ގަ އުޅޭނީ. އެކަމް މިހާރު 80 މައްޗަށް އަރައިފި. އެއީ އަސްލު ވަރަށް ބޮޑު އަނެއް އެޗީވްމަންޓެއް، ޕްރޮގްރެސްއެއް މީ. އެހެންވީމަ، އެކަމާ ހުރެ އެކަލަ ޑިނޯމިނޭޓަރ ނިއުމަރޭޓަރ މި އަންނަ އެއްޗެއް ދެއްތޯ، އަނެއް ސްޓެޓިސްޓިކްސް މި ޑިފައިން މި ވަނީ. އެހެންވީމަ އުޅެންތާ އުމުރުން ދުވަސްވީ 80 އަހަރުގެ މީހުން ވެސް ގިނަ އެކަހަލަ ގޮތަކަށް އުޅުނީމަ، ދެން we will also see ތާ އަނެއް ޔަންގް މީހުންނާ އަނެއްހެން ރޭޝިއޯ ބަލާއިރު މަދުކަން. އެހެންވީމަ، އެއީ އަޅުމެން އުފާ ކުރަން ޖެހޭ ކަމެއް. އަޅުމެންނަށް ގިނަ ދުވަހު ދުނިޔޭގަ އުޅެވޭނެ ނިޒާމެއް އޮތުން. އެހެންނަމަވެސް އޭގެން ދެރަވާ ތަންކޮޅަކީ، 80 އަހަރު ދުނިޔޭގަ އުޅުނަސް އުމުރުގެ ދެބައިކުޅަ އެއްބައި ބަލިމަޑުކަމުގަ މިހާރު މި އުޅެނީ. އަޅުމެންނަށް އަލަށް އަނެއް ނުކުތް ދެން އިމާޖް ވެގެން އައިސް މިހާރު ދެން ހަމަ މުޅި ދުނިޔޭގަ ހަމަ އޮންނަ ކަމެއް އެ ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒަސް ނޫނީ ލައިފްސްޓައިލް ޑިޒީޒަސް ހަމަ އައުން. އަޅުން ޔޫއެންއެފްޕީއޭ ވަންއިރުގަ އޭރުގަ ކިޔާނީ މިސާލަކަށް ޑައިބެޓީސް ކަހަލަ އެއްޗެއް ޖެހުން އެ ރިޗް މޭންސް ޑިޒީޒެއް ގޮތަށް އެއީ އަނެއް މުއްސަނދިކަމުގަ އެހެން އުޅުނީމަ އަންނަ އެއްޗެކޭ. އެކަމް މިހާރު ވަކި އެހެނެއް ނޫން ކަންނޭނގެ. ހަމަ އެންމެންނަށް ވެސް އެ އަނެއް މި ވަލްނަރަބިލިޓީ އެބައޮތް. އަޅުމެން ތަފާސް ހިސާބުތައް ފެންނަ ގޮތުން ގާތްގަނޑަކަށް 30 40ން އެބަ އަނެއް މެޓަބޮލިކް ހެލްތް މިކަހަލަ އިޝޫޒާ ދިމާވޭ. އެހެންވީމަ އަސްލު މައްސަލައަކީ މީ ވެސް މެ. އަސްލު. އެހެން ވަނީ ލައިފް ސްޓައިލުގެ މައްސަލައަކުން ބާ ނޫނީ އަޅުގަނޑުމެން ކައިބޯ ހަދާ އެއްޗެހީގެ ސަބަބުން ބާ؟ ކައިބޯ ހަދާ އެއްޗަކީ ވެސް ލައިފް ސްޓައިލްގެ ޕާޓެއް ދެއްތޯ؟ ކައިބޮއެ ހެދުމުގެ ގޮތާ، މޫވްމަންޓް އުޅެވޭ ގޮތާ، ދެން ކުރާ ހުރިހާ ކަމެއް އަޅުމެން އިންސާނަކު އިންޕުޓް މި ބޭނުންވާ، މި ބަލާ އެއްޗިއްސާ، އަޑުއަހާ އެއްޗިއްސާ، އުޅޭ ގޮތާ، ނިދާ ގޮތާ، ލާ ހެދުމާ، everything is part of lifestyle. އެހެންވީމަ މި ތަރައްގީއާ އެކު އަޅުމެންނަށް ގެނެވުނު ލައިފް ސްޓައިލްގެ ވައްޓަފާޅިއަށް މި ގެނެވުނު ބަދަލުތަކާ ހުރެ ވަރަށް ގިނަ މި ކަހަލަ ބަދަލުތަކެއް މި އައީ. ޝާދިޔާ، މި އަޅުގަނޑުގެ އަދި ސުވާލު ބޮލުގަ ބައިންދަވާ ވާތީ އެ ހަމަ އެޑުކޮށްލާނެ އިތުރު ތަންކޮޅެއް. މިހާރު އަޅުގަނޑު މި އަނެއް ފަހުގެ މި ދެ ސަރުކާރެއްގެ ތެރޭގަ މި ޕޮލިސީއަށް ވަރަށް ބޮޑު ޗޭންޖެއް މި މާލެއަށް ކޮންސެންޓްރޭޓް ކޮށްގެން އަނެއް އާބާދީ މި ތަނަށް ޖަމާކުރުމުގެ ބައެކޭ ދެއްތޯ. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ފާހަގަވި އެއްކަމެއް އިނގޭތޯ މިސާލަކަށް ހިޔާ ފްލެޓްތަކުގަ ދެމަފިރިން މިސާލަކަށް ރަށްރަށުން މައިގްރޭޓް ވި މީހުން ބޮޑަށް ހިޔާ ފްލެޓްތަކު މި އުޅެނީ. އެމީހުންގެ އޭޖް ވެފަ ހުންނަ ބައްޕަ ނޫނީ މަންމަ މި ގެނެސް އެއްކެއް ތަނަށް މި ލަނީ. ލީމަ އޭނަގެ މޮބިލިޓީ އެއްކޮށް ގެއްލުނީ. އިނގޭތޯ؟ ދެން އެމީހުންގެ ވަގުތެއް ވެސް ނޯވޭ އޭނައަކު ނުކުމެލާކަށް ވެސް. އަދި ނުކުމެލަން ބަލާއިރު އަޅުގަނޑުމެންގެ މި މަގުތަކާ މި އެއްޗިހި ހުރި ގޮތާ، އޭޖިން ޕޮޕިއުލޭޝަނަށް ޖާގަ ލިބޭ ގޮތަކަށް ނޫން އެންވަޔަރަންމަންޓް ވެސް މި ހުރީ. އޭގެ ސަބަބުން ވެސް ވަރަށް ބޮޑު މި އަނެއް މި ދެންނެވި، ތި ވިދާޅުވާ ގޮތަށް އޭނަގެ ސިއްހީ ހާލަތު އެހެން ލެވެލްއަކަށް ދިއުމަށް ކުރިމަތިވޭ ނޫންތޯ؟ މި އަރބަނައިޒޭޝަން ނޫނިއްޔާމު ކީކޭތޯ ބުނާނީ، މާލެ ޖަމާވެ ނޫނީ ކުދި ކުދި ތަންތަން ކޮޅުގަ އުޅެން ދިމާވުން އޭގެން ލިބޭ ފައިދާ އެއްވަރަށް ޗެލެންޖަސް ވެސް ހުރޭ. ދެން ލިބޭ ފުރުސަތާ ހަމަ ތި ވިދާޅުވި ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް. އަޅުމެންނަށް ދިމާވާ ވަރަށް ގިނަ މީހުންނަށް އޭގެ އަސަރު ކުރޭ. ދެން އަޅުމެން މިސާލަކަށް އޭޖިންނަށް މި ދަނީ. މިހާރު ސްޓެޓިސްޓިކްސް ބުނާ ކަމަށް ވަންޏާ ގާތްގަނޑަކަށް ވިއްސަކަށް ހާސް މީހުން މި އުޅެނީ 65 އަހަރުން މަތީގެ އުމުރު ފުރާގެ. ދެން ސްޓެޓިސްޓިކްސް ބުނާ ގޮތުން ކަމަށް ވެއްޖެއްޔާ މި ހުރިހާ އެންމެންހެން ގާތްގަނޑަކަށް އުޅެނީ ބަލިވެ. ކޮންމެސް ކަހަލަ ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒަސް އަނެއް ފަރުވާ ކުރާނެ. ދެން މި އަޅުމެންގެ މި ރޭޓް އޮފް އޭޖިން ވިދާޅުވެއްޖެ 2052 ވަނަ އަހަރު އަނެއް ހަތަރު މީހުންގެ ތެރެއިން އެކަކު އަނެއް 65 އަހަރުން މަތީގެ. އެއީ މިއަހަރު އަޅުމެން މި އެންޓާ މި ކުރީ އަޅުމެން ސްޓެޓިސްޓިކަލް ޓާމް، ޓެކްނިކަލް ޓާމް ބުނަންޏާ އޭޖިން ސޮސައިޓީއަކަށް މިހާރު މި އަޅުމެން ކުރީގަ މި ކިޔާ ގޮތުން ނަމަ، އަޅުމެން ފެންނާނެ ޕޯޑިއަމްތަކުގަ ޒުވާން އާބާދީއެކޭ. މިހާރަކު ނެތް އެހެން ބުނެވޭކަށް. މި އޭޖިން ސޮސައިޓީއެއް. އެހެން އެ ވަނީ އާބާދީ ރޯގެއްގަ އެއް ލައިނެއްގަ އަތުރާލައިފިއްޔާ މެދު އުމުރު މީގެ ޔޫއެންއެފްޕީއޭ ވަންއިރު އަނެއް 16، 17 އޮވެއްޖިއްޔާ މިހާރު 33 އެ ހިސާބުގަ މި އުޅެނީ. 33. އޭތީގެ ޑަބަލް ދެއްތޯ މިވީ، އުމުރު މި ޑަބަލް މިވީ. އެހެންވީމަ އޭގެ މާނަޔަކީ އެ ސްޕީޑްގަ އަޅުމެން މިހާ ހަމަޔަށް މިއައީ. ދެން 2045ގަ ވާނެ، މިހާރު މި އުޅެނީ 5%، ދެން ވާނެ 7%ުން 14%ުން 28%އަށް ދިޔައިމަ އަޅުމެން މި ކިޔަނީ އޭޖިން، އޭޖްޑް އެންޑް ސުޕަ އޭޖްޑް. އެ ސުޕަ އޭޖްޑް އެ ސްޓެޓިސްޓިކްސްއަކީ މިހާރު ޖަޕާނު އޮތް ލެވަލް. އެތާގަ ސިޔާސަތުތައް ވަރަށް ތަފާތު ދެއްތޯ، އިމިގްރޭޝަން ޕޮލިސީސް އެއްޗެހި ވެސް މިހާރު ވަރަށް ތަފާތު. އެ ސިޗުއޭޝަންއަށް އެބޭފުޅުން އެޑޮޕްޓް ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ވެސް މި އާބާދީގެ އުމުރުފުރާތަކަށް މި އަންނަ ބަދަލާއެއްކޮށް ސިޔާސަތުތަކާ އެއްޗެތިވެސް ބަދަލު ކުރަން ޖެހޭ. އެއީ، ދެން ޖަޕާން ވިޔަސް ފްރާންސް ވިޔަސް ޔޫރަޕްގަ އަސްލުގަ މި އޭޖިން އިޝޫ، މި ޓޯޓަލް ފަޓިލިޓީ ރޭޓް މިކާ އެއްޗެހި، ރިޕްލޭސްމަންޓް އަޅުގަނޑުމެން މި ކިޔާ ލެވަލުން ދަށަށްގަ އުޅޭތާ ވެއްޖެ ލައްކަ ޒަމާން. އެބޭފުޅުން މި ސިޗުއޭޝަނަށް އަންނަން ނެގި 100 ވަރަކަށް އަހަރު. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި އޭޖިންނުން އޭޖްޑަށް މިދަނީ އެންމެ 20 އަހަރު. އެހެން އެބޭފުޅުންނަށް ވަރަށް ވަގުތު ލިބުނު ތައްޔާރުވާން. އަޅުގަނޑުމެންނަކަށް ނެތް އެހާ ވަގުތެއް. އެހެންވީމަ އެއީ އަސްލުގަ މި އަނެއް ދިވެހިރާއްޖޭގަ މި ސީރިއަސްކޮށް ނަގައިގެން އަޅުގަނޑުމެންނަށް އަނެއް ސިޔާސަތަށް މިހާރު އާބާދީ ތަރުތީބުވެފަ ނޫނީ އެތުރިފަ އޮންނަ ގޮތަށް ގެންނުން. އަޅު ނުދަންނަވަން އަނެއް މި ހެލްތް ޕޮލިސީ، އެޑިއުކޭޝަން ޕޮލިސީއަށް މާބޮޑު އަނެއް ގޯހީއެކޭ ނޫން މި ބުނަނީއަކީ. އެހެން ނަމަވެސް މިހާރަކަށް އެންމެ ރަނގަޅެއް ނޫން. ކިހިނެއް ވާންވީ؟ ވާންވީ މިހާރަކު މިސާލަކަށް އަނެއް ކުޑަކުދިންގެ ނިސްބަތް އެދަނީ މަދުވަމުން. ދެން މި އަންނަނީ އުމުރުން ދުވަސްވާ މީހުން. އެހެންވީމަ އެމީހުންގެ ބޭނުންތަކާ މި އަނެއް ކުޑަކުދިންގެ ބޭނުންތަކާ ވަރަށް ތަފާތު ދެއްތޯ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެން ޖެހޭ އަނެއް ބައްޓަން ކުރަން. ދެން އަނެއް މީހުން ބިނާ ކުރުމަކީ ކުއްލިއަކަށް މިއަދު އެއްކަލަ ފިހާރައަކަށް ގޮސް އެއްޗެއް ގަނެގެން އަންނަ ގޮތަށް ލިބޭ އެއްޗެއް ނޫން ދެއްތޯ. މިސާލަކަށް ޑޮކްޓަރަކު ތަމްރީން ކުރަންޏާ އެމްބީބީއެސް 6 އަހަރު، ސްޕެޝަލައިޒޭޝަން 4 އަހަރު، 10 ވަރަކަށް އަހަރުން އަޅުގަނޑުމެންނަށް މި ޑޮކްޓަރަކު ތަމްރީން މި ކުރެވެނީ އެހެން ސުޕަ ސްޕެޝަލިޒަމްއަށް. އެހެންވީމަ މިހާރު އެބަ ޖެހޭތާ ދެއްތޯއޭ 2052 ވަނަ އަހަރާ ދޭތެރޭގަ ވިސްނާގެން އެއިރަށްވެސް ބޭނުންވާ ކަހަލަ މީހުން ބިނާކުރަން މަސައްކަތް ކުރަން. އަޅުމެން ހިއުމަން ކެޕިޓަލްއަށް މި ކިޔަނީ އެގޮތަށް. އެއީ އަނެއް އަޅުމެން އަނެއް މި ސަރުކާރު މޯލްޑިވްސް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސްއާ އެއްކޮށް ވަރަށް ބައިވަރު އަނެއް އެނަލިޓިކަލް ނަމްބަރ ކްރަންޗިން އެކަހަލަ ކަންތައް ކުރަން. އަޅުމެން މިހާރު މި ހަދާ އެއް އެކްސަސައިޒަކީ އަޅުމެން މިއަށް ކިޔަނީ ދެން ޑިމޮގްރަފިކް ރެސިލިއަންޓް ރިވިއު. އެއީ ދެން މިހާރުގެ ސިޔާސަތުތަކާ މިހާރު ކަން ކުރާ ގޮތާ މިކަހަލަ އެއްޗިއްސަށް ބަލާފަ މި ޓްރެންޑް މިގޮތަށް އޮތީމާ މުސްތަގްބަލް ކިހިނެއް ހެއްޔޭ ވާނީ، ކިތައް ޑޮކްޓަރުން ހޭ ބޭނުންވާނީ، ކިހާ ސްކޫލެއް ހޭ ބޭނުންވާނީ، މިގޮތަށް އަޅުމެން މިހާރު މި ވަރަށް ބޮޑަށް މި މީހުންނަކަށް އަސްލުގަ އަޅުގަނޑު ފްރޭންކް ދަންނަވާކަމަށް މީހުން އެހާ ހޭލުންތެރި ތިކަންކަމުން ވާހެނެއް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. ވެދާނެތޯ މިސާލަކަށް އަޅުގަނޑުމެންގެ މައުމޫނުގެ ވެރިކަމުގެ ތެރޭގަ ވަރަށް ބޮޑަށް މި އާބާދީ އަނެއް މި ވިހާ ކުދިން މަދުކުރުމަށް ވަރަށް ކެމްޕޭނެއް ކުރި ނޫންތޯ. ދެން އަޅުގަނޑު ޔޫއެންއެފްޕީއޭގެ ދައުރަކީ ކޮބާކަމެއް އޭގެ. ދެން އެހެން އެގޮތަށް ވަރަށް ބޮޑަށް މިސާލަކަށް އޭރު ފެމިލީއަކުން ހަތް ކުދިން އަށް ކުދިން ހެން ހޯދާ ވަރަކަށް އެ ކުޑަކޮށްލީ ތިނަކަށް އެވްރެޖްކޮށް. އެހެންވީމަ، އަދި މިހާރުގެ ފެމިލީތަކުން ކުދިން ހޯދަނީ އެންމެ ކުއްޖެއް. ދެން މި އޮފީހު އެބަ އުޅޭ މި ބޭފުޅުން ވަރުގެ އޭޖް ކުދިން ވަރަށް ގިނަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ މި ކޮފީތަކުގަސް މި ދެއްކޭ ވާހަކަ، މީހުން އެދެގެން ކީއްވެ ދަރިން ނުހޯދަނީ. ދެން އަޅުގަނޑު ހަމަ މި ކޮންޓެސްޓުގަ މީ ކުރީގެ ރައީސް ނަޝީދު އަޅުގަނޑު މި ޕްރޮގްރާމް އަޅުގަނޑު ބައިވެރިވި ދުވަހެއްގަ އަޅުގަނޑު އެ ވާހަކަ ދެއްކުމުގެ ތެރޭގަ އެ ބޭފުޅާ ވިދާޅުވަނީ މި ރަނގަޅެއް ދިރިއުޅުމުގެ ހާލަތަކާ އެއްޗެހި ދައްޗޭ. އެހެންނަމަވެސް، 40 އުމުރަށް އަރާގަތީމާ އެ ދަރިޔަކު ނުހޯދުމުގެ އިހުސާސް ކުރެވޭނެ. އެހެން އެބަ އަނެއް މިސްކޮށް ނުދާނެ. ދެން އިކޭ އަޅުމެ، ސާދެ މި އަޅު ޕްރޮގްރާމް ވެރިން ވެސް އިނާސް އަޅުމެ ފޯމް މި ގެނަ ޕްރޮގްރާމް އިނާސް ވިދާޅުވީ ތިމަންނަށް އެފޯޑް ކުރެވޭ އެކަމަކު ތިމަންނަ މި ކުއްޖެކޭ ގެންގުޅެ. އެއީ އޭނަގެ މޮބިލިޓީއާ އޭނަގެ މި ސްކޫލް ބޭރު ހިނގާ އެކި އެކި ހަރަކާތްތަކުގަ ތިމަންނަޔަށް ޕާޓިސިޕޭޓް ކުރެވޭ ވަރަކީ އެއީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި މުޅި އިޤްތިޞާދަކީ ވަރަށް ބޮޑު އިޤްތިޞާދެއް. 10 ވަރަކަށް ބިލިއަން ވަރަކަށް ޑޮލަރުގެ އިކޮނޮމީ މި ރަން ކުރާ. އަޅުގަނޑުމެން މުޅި ބޭރު މީހުންނަށް ބަރޯސާވެގެން މި ހިނގަނީ. ދެން އިނާސް ފާހަގަކުރާ ގޮތުން ވެއްޖިއްޔާ ޔޫރަޕުން މި އަޅުގަނޑުމެން މިހާރު މި ލޭބަރު މި ހޯދަނީ މި ރީޖަނުން ވެއްޖިއްޔާ މުސްތަޤްބަލުގައި ވަރަށް ޗެލެންޖެއް. ވަރަށް އަގުބޮޑުކޮށް އޭތި ގެންނަންޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކިހިނެއްބާއޭ ވާހަކަޔަކީ މި ނާއިފް ކުރި މި ސުވާލު ކޮންމެސްވަރަކަށް ކޮށްފި. މި އާބާދީ މި ކުދިން ހޯދުމަށް މި އޮންނަ މަގު ކުޑަކޮށްފަ އެއަށް އެއްވެސް ވަރަކަށް އެންކަރޭޖްމަންޓެއް ދެވިގެން މިހާރު ޗައިނާ ބައެއް ކަންތައް މިހާރު އެ ވަން ޗައިލްޑް ޕޮލިސީ ބަދަލުކޮށްފަ އެބަ، ދެ ކުދިންނަށް އެބަ ބަދަލުކޮށްގެން އެމީހުންނަށް އޭތި ރިއަލައިޒް ވާތީ. އެކަމަކު އަޅުގަނޑު ރާއްޖެ ނުފެނޭ މީގެ އެއްވެސް ކަމެއް ހިނގާތަނެއް. އަޅުގަނޑު މުޅި ބަރޯސާ ވަނީ އިކޮނޮމީ ހަމަ ބޭރުގެ ފަރާތްތަކަށް ނޫންތޯ އަސްލުގަ. އެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ އަޅުމެންގެ އާބާދީއަށް ބިނާކޮށްފަ އެބަ ޖެހޭ ސިޔާސަތުތަކެއް ކޮންބައެއްތަ ކަން ކުރަނީ؟ ކުރަން ޖެހެނީ ސަރުކާރު. ސަރުކާރު ބަދަލު 5 އަހަރަކަށް އެއްފަހަރު. ދެން އަނެއްކާ ޕޮލިސީން ބަދަލު. އަނެއް ހުރިހާ އެންމެން ވެސް ޖެހޭ ދެއްތޯ ވަކި އޮޕޮޒިޝަން ވެސް އެހެން މީގަނޑެ ވަކި ބަޔަކަށް ކުރެވޭނެ ކަމެއް ކޮންސެންސަސް އަންނަން ޖެހޭ ކަންތައްތައް މި ހުންނަނީ. އަނެއް ގަވަނަންސަކީ އެ އިންނަ ކޮންސެންސަސް އިމްޕްލިމެންޓް ކުރާނެ ގޮތް ދެއްތޯ. އެކަމު އަޅުމެންގެ އަމާޒު އެބަ ޖެހޭ ހުރިހާ އެންމެންގެ ވެސް މީހުން ބިނާކުރުމަށާ، މީހުންގެ ދުޅަހެޔޮކަމަށާ، މީހުން ޑިގްނިފައިޑް ލައިފެއްގަ އުޅެވޭނެ މާހައުލެއް ހަދާދޭން. މިސާލަކަށް އެއް ސަރުކާރަށް އެންމެ ރަނގަޅަށް ނުކުރެވުނީ ހިތްހަމަޖެހުނީ އާބާދީ. އެހެންކަމަށް އަނެއް ސަރުކާރުން ވެސް ޖެހޭ އެއަށްވުރެ ރަނގަޅު ކުރަން. އެކަމަ އަޅުމެންނަކަށް އެއްގޮތަކަށް ޕޮޕިއުލޭޝަން މީ ސެންޓަރަކަށް ތަރައްގީގެ އެންމެ މުހިއްމު ބައެއްކަން އަދި އެންމެ އެކަށީގެންވާ ސިޔާސަތުތަކެއް މިދަނޑިވަޅަކުއެއް ނެތޭ. އެއީ އަޅުގަނޑު މިދަންނަވާ ވާހަކައަކީ. ދެން މިހެން މިބުނަނީ ބައިވަރު ސްޓެޓިސްޓިކްސްއާ ވެސް އެކު، އަނެއް، އަންފޯޗުނެޓްލީ އަންހެނުންގެ ނަށް ކުދިން ހޯދާ ވަރުން މީހުން މި، އަނެއް، އިތުރުވަނީ އާބާދީ. އަންހެން ކުދިން ވެސް ފިރިހެން ކުދިން ވެސް ވިހަނީ އަންހެނުން. އެހެންވީމަ، އަންހެން މީހާޔަށް އެބަ ޖެހެޔޭ ރަނގަޅު މާހައުލަކާ އެއްޗިހި ހަމަޖައްސާދިން. މިހާރު އަޅުމެން އެންމެން ވެސް އެކްސެޕްޓް ކުރާ، އަނެއް، ހަމައެއް ދެއްތޯ މި އަންހެން ކުއްޖަކަށް ވިޔަސް ފިރިހެން ކުއްޖަކަށް ވިޔަސް އޭނަ ބޭނުންވާ ވަރަށް ތައުލީމް ހޯދުމުގެ ފުރުސަތު. އެ ފުރުސަތު އެބައޮތް ނޫންތޯ؟ އެހެން އެ ފުރުސަތު ލިބުނީތީވެ ކޮންމެހެން ނުޖެހެޔޭ މާހައުލު ހަނިކުރާކަށް ދަރިން ހޯދުން ނޫނީ ވަރކް ލައިފް، އަނެއް، ބެލެންސް ނުކުރެވޭ ކަހަލަ މާހައުލެއްގަ ދާކަށް. އަޅުގަނޑު ޔޫއެންއެފްޕީއޭ 97ގަ ޖޮއިން ކުރި އެންމެ ކުރިން ކުރި މަސައްކަތަކީ ދިވެހިރާއްޖޭގެ ޑޭ ކެއާ ސެންޓަރސް ޕަބްލިކްލީ އެންމެނަށް އެފޯޑަބަލް ހަދާދޭން. މި ކިތައް އަހަރު ފަސް އަދިވެސް ނެތެއް ނޫންތޯ؟ އަދިވެސް އެފޯޑްވެސް ނުކުރެވޭ. އެފޯޑްވެސް ނުކުރެވޭ. އަނެއް، އެހެންވީމަ އަސްލު ދެން އަންނަން މިއުޅޭ އެއްޗަކީ އަޅުމެންގެ ތެރޭގަ އެއް ޖެނެރޭޝަން އަނެއް ޖެނެރޭޝަނަށް ދާއިރު ކޮންމެސް ބަޔަކު އިންސާނުންނަށް އަޅާލަން ވެސް އެބަޖެހޭ. ބީ އިޓް ކުޑަކުދިން ވިޔަސް ވެސް، ބަލި މީހުން ވިޔަސް ވެސް، ނޫނީ އުމުރުން ދުވަސްވެފަ ތިބޭ މީހުންނަށް ވެސް އެކަލަ ކެއާކޮށްގެން ދެއްތޯ އަޅުގަނޑުމެންނަށް މި، އަނެއް، ދުނިޔޭގަ ހަމަޖެހިގެން އުޅެވޭނީ. ދެން އަޅުމެންގެ ތެރޭގަ އައި ވަރަށް ބޮޑު އެއް ޝިފްޓެއް މި އެކްސްޓެންޑެޑް ފެމިލީ ސިސްޓަމްސުން، އަނެއް، ނިއުކްލިއަރ ފެމިލީ ސިސްޓަމްސް އެއްޗިއްސަށް ބަދަލު. އެކަމު އެ ޝިފްޓްގަ ވެސް އަސްލު ކުރީގަ ވެއްޖިއްޔާ ސޯޝަލް ޕްރޮޓެކްޝަން ނެޓްވަރކެއް ދެއްތޯ އެއީ. ހަމައެކަނި އުޅޭ ތަން މި ބަދަލުވަނީ އެނދު މިސާލަކަށް. އެކަމަކު އެ ސިސްޓަމެއް، އޯލްޓަނޭޓިވް ސިސްޓަމެއް ނެތް ދެއްތޯ؟ މިސާލަކަށް. އެހެންވީމަ، އެކަހަލަ އިންތިޒާމެއް ނެތި މިކަހަލަ ބޮޑެތި ޝިފްޓް އައިމަ، އަޅުމެންނަށް ދެން ހަމަ ތިބޭފުޅުން ލިޔުއްވާ އާޓިކަލްތަކުގަވެސް އެބަ ފެނޭ، މިތަކެއް ހާސް މީހުން، އަނެއް، މެންޓަލް ހެލްތް އިޝޫސް ދިމާވޭ. މީނިކާ އެކަނި އުޅެން ޖެހުނީމަ ލޯންލިނަސް ކަހަލަ އެއްޗެހި ދިމާވޭ. އެހެންވީމަ މި އައި ސޯޝަލް ޝިފްޓުން ވެސް މިއައީ ޕޮޒިޓިވް ވާކޮށް އައި ނެގެޓިވް ތަކެއް ވެސް މެ. އެކަމު އެޔަށް ހޯދޭނެ ހައްލެއް ނެތް ދެއްތޯ؟ މިކަހަލަ ކަންތައްތަކަށް އިންސާނުންގެ ތެރޭގަ މި ބޭނުންވަނީ އަޅާލުން، ރައިޓް؟ ކެއަރިން އިކޮނޮމީ. އެއީ ކުޑަކުދިން ވެސް، ބޮޑެތި މީހުން ވެސް، ބަލި މީހުން ވެސް، މުސްކުޅިން ވެސް. ދެން އަޅުމެން ތެރޭގަ މިހާރު ޑޭޓާ މި ދައްކާ ގޮތުން ވެއްޖެ 99% ހުރިހާ ކެއަރިން ރޯލެއް މި އަދާ މި ކުރަނީ އަންހެނުން. އެހެންވެގެން އަންހެން މީހާ ތައުލީމް ހާސިލް ކުރިޔަސް، ކިތަންމެ މަތީ ވަޒީފާއެއް އަދާ ކުރިޔަސް، އޭނަގެ އެ ދައުރެއް ބެލެންސް އައުޓެއް ނުކުރޭ ދެން ތިބޭ އާބާދީއަކުންނެއް. އެހެން އެއީ އޭނަ ފިރިމީހާ އިންކްލޫޑް ވޭތޯ؟ ދެން ނުކުރާތީ ދެއްތޯ އެހެން އެ ބުނަނީ ސްޓެޓިސްޓިކްސްގަ، އަނެއް، ބެލެންސެއް ނުވޭ. ކޮންމެ ކަންތައްތައް ނުކޮށްދޭ ވާހަކައެއް ނޫން، އެ ޒިންމާ ނަގާގެން އެ ކަންތައްތައް މިހާރު މި ކުރަނީ އަންހެނުންނޭ. ދެން އަނެއްކާ އަޅުމެންގެ އިގްތިސޯދު ވެސް ބައްޓަން ވެފަ މި އޮންނަނީ އެގޮތަށް. އެކަމަކު އަޅުމެން އަންހެން ކުދިންނަށް ކިޔަވާދީގެން މީހުންގެ ތައުލީމާ އެއްކޮށް ތަރައްގީ ކުރާ ކަމަށް ވެއްޖިއްޔާ، އެމީހުންނަށް ވެސް އެބަ ޖެހޭ ދެއްތޯ އެ އޮޕޮޗުނިޓީ ދޭން، އިކޮނޮމިކް ސެކްޓަރގަ ވެސް އުޅެން، އަނެއްކާ ވަރކް ލައިފް ބެލެންސް ކުރެވޭނެ މާހައުލެއް ވެސް ހޯދާދޭން، އެކަހަލަ ސިޔާސަތުތައް އަސްލު ނެތި. ދެން އަޅުމެންގެ އެންމެ މައިގަނޑު އެއް ސެކްޓަރ އިޤްތިޞާދީ މިއޮތީ ޓޫރިޒަމް. ޓޫރިޒަމްގެ މިއޮތީ ވަން އައިލެންޑް ވަން ރިސޯޓް. އެހެންވީމަ އެތަންތާގަ މަސައްކަތް ކުރާ މީހުންނަކަށް އެއްގޮތަކަށް ވެސް މި ކެއަރިން ބައި އަދާ ނުކުރެވޭ އިންތިޒާމެއް މި އޮންނަނީ. އެހެންވީމަ، އަނެއް، ޓޫރިޒަމް ގުޅޭ އަންހެނަކަސް ފިރިހެނަކަސް އިނގޭތޯ މި ފިރިހެނުން ވެސް ބޭނުންވާނެ ދެއްތޯ އެމީހުންގެ ދަރިންނާ އެއްކޮށް ވަގުތު ހޭދަކޮށް މިކަހަލަ ކަންތައް ކުރަން. އެހެންވީމަ އަޅުމެން އެބަ މަޖްބޫރު ފާޑަކަށް އެބަ ވެޔޭ އަސްލު އިކޮނޮމިކް ސެކްޓަރ ވެސް މި ވަރކް ލައިފް ބެލެންސް ވާ ކަހަލަ އިންތިޒާމެއް ތައްޔާރުވާން. އެއީ މިހާރު ބޮޑެތިވަމުން މިއަންނަ ކިޔަވައިގެން އަންނަ ހޮސްޕިޓާލިޓީ ކިޔަވައިގެން އަންނަ ފިރިހެން ކުދިން ވެސް ބޭނުމެއް ނޫން އެ ނިޒާމް ތެރޭގަ މަސައްކަތް ކުރާކަށް. ދެން އަޅުގަނޑަށް މި ފެންނަނީ އެ ފޫބައްތަން ބިދޭސީން އަންނަތަން. އެހެންވީމަ އެއީ އަނަދަ އިޝޫ. އަޅުން ކުރިން ފާހަގަކޮށްލިހެން އެތަނަށް ވެސް ގިނައިން މި އަންނަނީ ފިރިހެނުން. އެހެންވީމަ އަޅުމެންގެ އާބާދީ ވެސް ބެލެންސް މި ކަޓަނީ. އެހެންވީމަ މި ހުރިހާ އެއްޗެއް ބެލެންސްގަ ބެހެއްޓުން މީ ތަރައްގީ މި އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، ސޯޝަލް ޑިވެލޮޕްމަންޓް، ނޫނީ ކެއާރިން، ނޫނީ އަޅުމެންގެ މި އާބާދީ ހަމައެކަން އަޅުމެން އެއްލައިން ހޮރިޒޮންޓަލް ބަހައްޓަން ކުރެވޭނެ އެންމެ މުހިއްމު އެއް ކަންތައްތައް. އެއީ އަންހެން ކުދިން ވެސް މި ފިރިހެން ކުދިން ވެސް މި ބުނަނީ އެމީހުންނަކަށް އެފޯޑެއް ނުކުރެވޭ، އެމީހުން މަސައްކަތްކޮށް ދަރިން ބަލާނެ ވަގުތެއް ނުލިބެޔޭ، އެންމެ ކުއްޖަކު ފިޔަވާ ބެލޭނެ ގޮތެއް ނޯވެޔޭ، ލިބޭ ގޭގަ އިންނަނީ ފުއްގަރެއްގެ ތަންކޮޅެކޭ. އެހެން އެތާކު ތިމަންނަމެންގެ މައިންބަފައިންނާ މީހުން އެންމެން ބަލައިގެން އެފޯޑެއް ނުކުރެވޭ. އެހެންވެ މުޅި ނިޒާމީ އިޝޫއެއް ދެއްތޯ މިހާރު މި އުޅެނީ. އެހެންވީމަ މި އެއްޗަށް އަސްލު އަޅުމެންނަށް ހައްލު ހޯދާކަށް މިހާރު މިހުރަ އަޅުމެންނަށް މި ކުރިއަށް މިދާ ހައުސިން ޕޮލިސީސްއާ މިކަހަލަ އެއްޗަކުން ތަނެއް ނުދޭ. މި ކޮންމެ އެއްކަލަ ސަރުކާރެއްގެސް މި ފެންނަނީ އެއްކަލަ ބުނާނެ މާބޮޑަށް އުމްރާނީ ތަރައްގީ، އެއްކަލަ އަތްލެވޭ ތަރައްގީ. މިސާލަކަށް ބިން ހިއްކުން، ފަޅު ފުންކުރުން، ޖެޓީ ހެދުން. ދެން މިކަހަލަ މަގުގަ ތާރުއެޅުން، މިކަހަލަ ކަންކަމަށް އެއްވެސް ވަރަކަށް ކެއާ އިކޮނޮމީއަކަށް ހަމަ ނުފެނޭ ފޯކަސް ދާ ތަނެއް. ދެން މި ހިތަށް އަރަނީ ދެން ކޮބާބާވޭ ސަރުކާރުތަކުން ވިސްނަންވީ ކަމަކީ ކެއާ އިކޮނޮމީ ޑިވެލޮޕް ކުރަން، ބޮޑު ކުރަން، އެބައި ބޮޑު ކުރަން. އެބަ ޖެހޭތާ ވިސްނަން. އޭ ގާތްގަނޑަކަށް 2026އަށް އަންނައިރު 120,000 ދުވަސްވީ މީހުން އަހަރުމެންގެ އާބާދީ އުޅެމުން ދާނެ ކަމަށް ސްޓެޓިސްޓިކްސް އެ ދިމާލަށް މި ހުރީ. ކިހިނެއްބާ ސަރުކާރުން މި ސިޔާސަތު ބަދަލު ކުރަން ވީސް ކިހިނެއްބާ މި ހިތަށް އަރަނީ؟ އަސްލު ހޯލް އޮފް ގަވަމަންޓް، ހޯލް އޮފް ސޮސައިޓީ ސޮލިއުޝަންސް މިއަށް ނެރެން މި ޖެހެނީ ދެއްތޯ؟ އެއީ އަނެއް، again, I will talk about data އިނގޭތޯ؟ އެއީ މިހާރު ގާތްގަނޑަކަށް މިތިބީ މި ދަރިން ލިބޭ އުމުރުފުރާގެ މި އަންހެނުންގެ ތެރެއިން ދަރިން ލިބޭ އުމުރުފުރާގެ ކޮންމެ ތިން މީހަކު ދެ މީހުން. އެކަމު މި 2045 މިހާ ހިސާބަށް އަންނައިރުގަ އެ ސްޓެޓިސްޓިކްސް ބަދަލުވާނެ ކޮންމެ ތިން މީހުންގެ ތެރެއިން އެކަކަށް. އެހެންވީމަ އެއްކަލަ އަންހެން މީހާ މިޖެހެނީ ދަރިން ހޯދަން ވެސް، ވަޒީފާ އަދާކުރަން ވެސް، ޓެކްސް ޕޭ ކުރަން ވެސް، އެހެން އެންމެންނަށް ހޭދަކުރާނެ އިންކަމް ހޯދަން ވެސް. އެހެންވީމަ އަސްލު ވަރަށް ބޮޑު ބުރައަކަށް މިވަނީ އެއްކަލަ މީހާއަށް. އެހެންވީމަ އަސްލު އަޅުމެން އެބަ ޖެހޭ އެމީހުންނަށް ވަޒީފާ އަދާކޮށްފަ އަދި ފެމިލީ ވަރކް ލައިފް ބެލެންސް ކޮށްފަ ބަލަންޖެހޭ މައިންބަފައިންނަށް ކެއާކޮށް މިކަހަލަ ކަންތައްތައް ކުރެވޭނެ ކަހަލަ ސިސްޓަމެއް ހެދުން. އަޅުމެން ޔޫއެންއެފްޕީއޭއިން އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް 5 އަހަރު އަޅުމެންގެ ހަމަ ވަރަށް ބޮޑު އެއް އަމާޒެއް މީ ދިވެހިރާއްޖޭގެ މިކަހަލަ ސިސްޓަމެއް ހަދަން އެހީ ފޯރުކޮށްދިނުން. ދެން އަޅުމެންނަކަށް ނެހެދޭނެ ޕޮލިސީ. އެކަމް އަޅުމެންނަށް ދެވޭނީ ލަފާ މިކަހަލަ ހުރިހާ ކަންތައްތައް މި ކުރެވޭނީ. އެހެންނަމަވެސް އަޅުމެންނަށް ދުނިޔެއިން ލިބޭ މިސާލުންނާ އެއްޗިހި ގެނެސްގެން ދިވެހިރާއްޖެ ޖަޒީރާ ގައުމަކަށް އެހެން ތާކުން ކޮޕީ ޕޭސްޓެއް ނުކުރެވޭނެ. އެހެންވީމަ އަސްލު އަޅުމެން ޖެހޭ ދެއްތޯ ކޮންމެ ރަށެއްގަ ވެސް ވަޒީފާ އަދާ ކުރަން ބޭނުންވާ މީހާއަށް އަދި ދަރިން ލިބުނަސް އޭނަގެ ދަރިން ބެލޭނެ ގޮތެއް ހަދާދީފަ އޭނަ ވަޒީފާއަށް ފޮނުވާ ވެސް ދޭ. އެހެންވީމަ އެކަހަލަ ނިޒާމެއް އަސްލު މި ހަދާދޭ. މިހާރު ތިވާހަކަ ދެއްކީމަކަ ޑޭ ކެއާ ސިސްޓަމް ވެސް ރާއްޖޭގަ އަނެއް ބުނަންޏާ ހަމަ އެއީ ނެތް އެއްޗެއް. ވަރަށް އަނެއް ލަގްޒަރީއެއް ކަންނޭނގެ ދިވެހިންނަށް ޑޭ ކެއާ. ދެން އަނެއްކާ އަދި އާބާދީ މުސްކުޅިވަމުން އަންނަ ވާހަކަ ދައްކާއިރުގަ ނާސިން ހޯމްސް ރާއްޖޭގަ އެއްވެސް ވަރަކަށް ނުހުރޭ ކަންނޭނގެ މިހާރު އެއްވެސް ވަރަކަށް. އެއީ އެވެސް އަސްލު ވިސްނަން ވެއްޖެ ކަމެއް ކަންނޭނގެ. ދެން އަހަރުމެން ވިސްނާގެން ނުވާނެ ކަންނޭނގެ އެއްކަލަ ދަރިން އެމީހުންގެ މައިންބަފައިން މުސްކުޅި އެންމެން ބަލާނެ ކަމަށް. ދެން ދުނިޔޭގަ ވަރަށް ބޮޑަށް އެއްކަލަ ނިއުކްލިއަރ ފެމިލީސް ދިޔުމާ މީޗިސްތައް ބޮޑަށް މިހާރު ޓްރެންޑް ވަމުން. ހަމަ އެ ޓްރެންޑްސްތައް ރާއްޖެ ވެސް ހަމަ އެޕްލައި ވަމުން ދާންނާނެ. ކިހިނެއްބާވޭ އެ ނިޒާމް ހަމަ އެއްގޮތަކަށް ނުފެނޭ. ވަރަށް ކަންބޮޑުވޭ އަސްލު. އަސްލު ނުޖެހޭ ދެއްތޯ 65 އަހަރު ވިޔަސް 75 އަހަރު ވިޔަސް ބަލިވާކަށް. އަސްލު އަޅުމެން އެންވަޔަރަމަންޓް ފަހިކޮށްދޭންވީ މިހާރުގެ ޒުވާނުން، އަސްލު މިހާރުގެ ޒުވާނުން ދެއްތޯ އަޅުމެން މި ދައްކާ 2045، 52 އެ ހިސާބަށް އަންނައިރުގަ އުމުރުން ދުވަސްވެފަ ތިބޭނީ. އެމީހުން ނުޖެހޭ ދެއްތޯ ކޮންމެހެން އެނދުމަތިވާކަށް. އެމީހުން ނުޖެހޭ ދެއްތޯ ހަމަ އިންޑިޕެންޑެންޓްލީ އުޅެވޭނެ. އެހެން އެކަހަލަ މާހައުލެއް ހަދާދޭންވީ. އަޅުން ޕާސަނަލީ އެކްޓިވްކޮށް ވެސް މި އުޅެނީ އެކަހަލަ ގޮތަށް. އެ އަޅުންވެސް އެހެން އުޅުނީމަ ދެއްތޯ އެހެން މީހުންނަށް ކިޔާދެވޭނީ މިހެން އުޅޭށޭ، އޭރަށް ސިއްހަތަށް ވެސް ރަނގަޅޭ، އޭރަށް ކޮންމެހެން ދަރިންނަކަށް ވެސް އަނެއް ބަރޯސާ ވާކަށް ނުޖެހޭނެ. ކޮންމެހެން ނުޖެހޭ ދެއްތޯ މައިންބަފައިން އަނެއް ބަލިވާކަށް. އެމީހުންނަށް އިންޑިޕެންޑެންޓްލީ އެކަނި އުޅޭ ދުނިޔޭގެ އެހެން ތަންތާގެ އެއީ އަސްލުގަ މީހުން އަނެއް ދުޅަހެޔޮކޮށް އުޅެވޭ ގޮތަކީ. އެހެންވީމަ ނަރސިން ހޯމްތަކެއް ހަދާކަށް ނުޖެހޭ. އެއްޗެއް ހަދާފަ ކޮންބައެއްތޯ އެތަނުގަ ހިދުމަތް ދޭނީ. އެހެންވީމަ ޑޭ ކެއާ ސެންޓަރސް އެއްޗެހި ހަދާއިރު މިހާރު މި އޭޖިން އެއްޗެހިގަ އަންނައިރުގަ އަޅުމެން ޔޫސްލެސް ބަޔަކަށް ހަދާކަށް ނުޖެހޭ ދެއްތޯ އުމުރުން އަދި 65 އަހަރު ވިޔަސް. 75 އަހަރުގަސް އުޅޭނެ ދެއްތޯ އެއްކަލަ ކުޑަކުދިން މައިންޑް ކޮށްލަދޭނެ މީހުން. އެހެން މިސާލަކަށް ކުދި ރަށްތައް މި ހެރީ އަޅުމެންގެ ގިނަ. އެހެން އެކަހަލަ ތަންތާގަ އެންމެންނަށް ވެސް ހެނދުނު ހޭލާފަ އޭނައަކީ މުހިއްމު މީހެއްކަން، އޭނައަކީ ގައުމަށް، އެމީހާގެ ރަށަށް، ކޮމިއުނިޓީއަށް ހިދުމަތެއް ކޮށްދޭނެ ބައެއް ގޮތަށް އަޅުމެންނަށް އެ ބައްޓަން ކުރެވިދާނެ ދެއްތޯ؟ އެހެންވީމަ އެމީހުންނަށް، އެމީހުން ވެސް ހެނދުނު ހޭލާނީ ޕާޕަސްއެއް އޮވެގެން. މިއަދު ތިމަންނައަށް އެބަ ޖެހޭ މީނި ކަމެއް ކުރަން. އަސްލު އެއީ ވެސް ދުޅަހެޔޮކޮށް އެމީހާ ބަހައްޓާނެ ކަމެއް. ޔޫސްލެސް ފީލްވީމަ ދެއްތޯ އަޅުމެން ކޮންމެހެން ނުޖެހޭ 65 އަހަރުވީމަ ދެން މަރުވާން އޮންނާކަށް. މަރުވަންދެން އެހެން. އެއީ ކަންނޭނގެ އަޅުމެންގެ ވިސްނުމަށް ވެސް ގެންނަން ޖެހޭނެ ބަދަލަކީ، އަޅުމެންގެ ލައިފްސްޓައިލަށް ވެސް ގެންނަން ޖެހޭނެ ބަދަލަކީ. ހިނގާ ނުލެވޭ އަސްލު މިހާރު ގްރޭޓަ މާލޭގެ ރަށްރަށުގެ ކުދިން ކުޅެން އުޅުނު ތަނަކީ މަގު. އެތަންތަނަށް ތާރުއެޅުން އެއްކިބާ ގޮއްވާ، ދުއްވާ އެއްޗެއްސާ ހުރެ އެމީހުންނަކަށް ނުކުޅެވޭ. އަޅުމެން ކޮންމެ ދިވެހިރާއްޖެ އެކަނި ވާގޮތެއް ނޫން. އެހެން ނަމަވެސް އިންސާނުންގެ ކޮލިޓީއަށް އަންނަ ބަދަލު އެބަ ހުރި ރިސާޗް ކޮށްފަ އެހެން ގައުމުތަކުގަ. އަޅުން ހަމަ ޔަގީން ދިވެހިރާއްޖެސް ބެލީމޭ ފެންނާނެ ހަމަ ސިމިލަރ ނަތީޖާއެއް. އެއީ މި އެކްސް-ޖެން އަޅުމެންނަކީ. އެކްސް ޖެނެރޭޝަންގެ މީހުންނަށްވުރެ މިހާރު މި އަންނަ ޖެން އަލްފާ މީހުންގެ ދުވުމުގެ ސްޕީޑާ، އެމީހުންގެ މަސްތަކުގެ ބާރު މިނާ އެއްޗިސް ދަށްވަމުން އެދަނީ. އެހެންވީމަ އަސްލަކު ތަރައްގީއެއް ނުވެވޭ ދެއްތޯ؟ ގެންގުޅޭ ސާމާނު ތަންކޮޅެއް މޮޑަން ވެދާނެ. އެހެންނަމަވެސް އަސްލު ހިއުމަން ޑިވެލޮޕްމަންޓެއް ނޫން ދެއްތޯ އެއީކީ. އެހެންވީމަ ފޯކަސް ކުރައްވާށޭ ހިއުމަން ޑިވެލޮޕްމަންޓަށް. ކިހިނެއްތޯ އިންސާނަކުވެސް ދުޅަހެޔޮކޮށް 80 އަހަރު ވަންދެން އުޅޭނީ. އެހެން އެކަހަލަ ސިޔާސަތު ކަންނޭނގެ ހަދަން. އެހެންވީމަ އެކަން ކުރެވޭނީ މާލެ މަގުތައް ހިނގޭ ގޮތް ވެސް ހަދައިގެން. އެންމެން ކޮންމެސް ވަރަކަށް ހިނގާ ބިނގާވެ އުޅުނީމަ އެމީހާގެ ހަށިގަނޑު ވެސް ފުރިހަމަ މި މަސައްކަތް މި ކުރަނީ. އެހެން އަޅުގަނޑު ސިޔާސަތު މި ހަދަނީ ނުހިނގޭ ގޮތަށް ވެއްޖިއްޔާ. ދެން އޭގެ ނަތީޖާ އެންމެ ރަނގަޅެއް ނުވާނެ ދެއްތޯ؟ މީގެ އަނެއް ޕޮލިސީގެ ވާހަކަ ދައްކާތީ ވަރަށް ބޮޑަށް. މިސާލަކަށް އަޅުގަނޑުމެން މި މިސާލަކަށް ޖަޕާން، މި އިންޑިއާ، ޗައިނާ. މީގެ ސަރުކާރުތައް އެމީހުން ވެސް ބަދަލުވާނެ ދެކަމު ތަފާތު ގޮތަކަށް ކަންނޭނގެ ބަދަލުވަނީ. ބަދަލުވާއިރު އެކޭ އެމީހުން ކުރެގެ ތިންކް ޓޭންކްތަކެއް މި ހުރިހާ ދާއިރާތަކަށް ފޯކަސް ކޮށްފަ މަސައްކަތް. އެ ޕޮލިސީ ކަނޑައަޅަނީ އެމީހުން. އެހެންވީމަ އަޅުގަނޑުމެން ދެން އެކަހަލަ ކަމެއް ނެތީމަ ވާގޮތަކީ ސަރުކާރު ބަދަލުވެފަ ހަމަ އޭގެ ހަމަ ޔޫޓާންއަކަށް މިދަނީ އަނެއް ސަރުކާރުން ކުރި ކަންތައް. މިސާލަކަށް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން ވަރަށް ރަނގަޅު ކަމެއް ކަންނޭނގެ އަންހެން މީހާ ވިހޭމަ. ދެން އަޅުގަނޑުމެން ވާހަކައަކީ ތަޖުރިބާ ކުރެފަ ހުރި ކަންތައްތަކެއް މައި މީހާ ތުއްތު ދަރިފުޅު ކުޑައިރު އެ ވަޒީފާ ދާން ޖެހޭ ދިޔުން. އެ 6 މަސް ދުވަސް ދިނުމަކީ ވަރަށް ރަނގަޅު ކަމެއް އަޅުގަނޑު ހީވަނީ. އެހެންވީމަ އެކަހަލަ އެންކަރޭޖްމަންޓް އަންނާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ މި ސެޓް ޕޮލިސީތަކެއް އެބަ ޖެހޭ ހަދަން ދެއްތޯ. އޭރުން އަޅުގަނޑުމެން މި ބޭފުޅުން ވެސް އެކޭ ދަރިން ހޯދުމަށް ވެސް މި އޮންނަ ޝައުގުވެރިކަން އުފެދިގެން، އެ މީ ހަމަ ވަރަށް ސީރިއަސް ވިސްނަންޖެހޭ މައްސަލައެއް ނޫންތޯ އަޅުގަނޑުމެންގެ މި އޭޖިން ޕޮޕިއުލޭޝަނާ އެއްކޮށް އަޅުގަނޑުމެންގެ މުޅި މި ދަންނަވާ އިކޮނޮމީ ސަސްޓެއިން ކުރާނެ ގޮތް. މިސާލަކަށް ދަންނަވާ ކަމަށް ވާނަމަ އަޅުގަނޑުމެން މި ޖެނެރޭޝަނެއް މި މިހާރު މި ވާހަކަތައް އޭގެ ގޮތުން ވެއްޖިއްޔާ އެކޭ ސޯޝަލް ލައިފް، ސޯޝަލް މީޑިއާގެ ތެރޭގަ ފޯނާ ކުޅެގެން އޭނަ އެއްވެސް މީހާ ސޯޝަލް އިންޓަރެކްޝަނެއް ނެތި އުޅޭ ސޮސައިޓީ ނޫންތޯ ބަދަލުވަނީ ދެއްތޯ؟ އެ މި އެއްޗިއްސަށް އެބަ ޖެހެންނު އަޅުގަނޑުމެން ކަންބޮޑުވާން އޮތް ކަމެއް ނޫންތޯ މީ؟ ޔާ، އަޅުމެން ހަމައެކަނި ރިސާޗަށް މި ބަރޯސާ ވަނީ ދޭ ބޭހަށް އެކަނި ދެއްތޯ؟ އެކަމު އަޅުމެންގެ އެތެރެކުރާ ހުރިހާ އެއްޗަކީ ވެސް ހަމަ އަޅުމެންނަށް އަސަރު ކުރާނެ އެއްޗެއް ދެއްތޯ؟ އަޅުމެން ކާ އެއްޗިއްސާ، އަޅުމެން ބަލާ އެއްޗިއްސާ، އަޅުމެން ގެންގުޅޭ އެއްޗިއްސާ، މީގެން ކުރާ ގެއްލުންތަކުގެ ވާހަކަ އެއްވެސް މީހަކު އެ ވާހަކައެއް ނުދައްކާ. އެކަމު ކޮލިޓީ ބޭސް ނުލިބެއްޖެޔާ އެ ވާހަކަ ދައްކާ. އެހެން އަޅުމެންގެ އެކަހަލަ ވިސްނުންތައް ވެސް އަނެއް ކޮންމެސް ވަރަކަށް ބަދަލުކޮށް، މީހާއަށް ކިހިނެއްތޯ އަސްލުގަ އަނެއް މިއުޅެނީ އެންވަޔަރަމަންޓާ ވެސް ގުޅުވާލަން އިނގޭތޯ؟ އަޅުމެންނަކީ އިންސާނުންނަކީ މުޅި ކާއިނާތުގަ ވާ ބައެއް ދެއްތޯ؟ އަޅުމެންނަކީ ވަކި ބައެއް ނޫން، މީގެ ތެރެއިން ސަބްސެޓެއް ގޮތަށް އެހެން އިންނަ. އެހެންވީމަ އެންވަޔަރަމަންޓް މުޅި މާހައުލަށް ވެސް މި އަންނަ ބަދަލުތަކުން އަޅުގަނޑުމެންގެ ކޮލިޓީއަށް ވެސް އަންނާނެ ބަދަލު. އިއްޔެ އަޅުގަނޑު ދުށިން ނޫހުން އަނެއް 9% ކޮންމެ މީހަކު އުފައްދާ ކުނި އެއްޗެހި އެބަ ގިނަވާ ވާހަކަ. ދެން އަޅުމެންގެ އަނެއް ހަރަދުވެސް ބޮޑުވޭ، ލައިފްސްޓައިލް މިސާލުގެ އޮންނަ ގޮތުން. މިހާރު އަނެއް ގޭގޭގަ ކައްކާ މީހުން ވެސް ގިނައެއްނު. އަޅުން ކަންނޭނގެ ކީއްކުރަން މިހާރު ހައުސިން އެއްޗެހި ހަދާއިރު ބަދިގެ އިންނަނީ. ބޭރުން މި ކަނީ. އެއަށްވުރެ މާ ރަނގަޅުވާނެ ކުޅެން ތަން. އެކަމަކު އެއީ ހަރަދު ބޮޑުވާނެ ކަމެއް ބޭރުން ކައި ހަދަންޏާ. އެހެންވެ އެއްކަލަ ދަރިން ހޯދަން ވެސް ހަރަދު ތަކުލީފަކަށް މި ވަނީ އެއްކަލަ. ޕްރޮޑަކްޓިވިޓީ އިނާޒްގެ ވާހަކައިން ވެސް ފެނުނު ކޮންމެސް ވަރަކަށް އަމިއްލައަށް ކޮންމެސް ކަމެއް ކޮށްލީމާ ލައިފް އަގުހެޔޮވާނެ ދެއްތޯ؟ އެއީ އެމީހާގެ އޯން ލޭބާ، އެމީހާގެ އޯން ތަރައްގީއަށް ކޮންމެސް ވަރަކަށް އެ ޔުޓިލައިޒް ކުރީމަ، އަބަދު އެހެން މީހަކު ކަމެއް ކޮށްދޭނެ ކަހަލަ ސޮލިއުޝަނަކަށް މި އެކްސްޕެކްޓް ކުރުން އަޅުމެން ނަމަ މި ކިޔަނީ ވިކްޓިމް މެންޓާލިޓީ. ކީއްބާއޭ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ، what can you do to improve that situation؟ އެހެން އެގޮތަށް އެންމެން ވެސް އެކަހަލަ ކަންތައްތައް ކުރީމާ އެއްކަލަ 9% ކުނިން އަނެއް އަތަށް ރިވާސް ވާނެ ދެއްތޯ؟ އެކަމަ އަޅުމެން ހަމަ އެވްރިބަޑީ ކޮންވީނިއެންސަށްޓަކާ އެއްފަހަރު ބޭނުންކުރާ އެއްޗެހި މި ގިނަ ކުރަނީ. ދެން އަޅުމެން އަޅައެއްވެސް ނުލާ އޭގެ ތެރޭގަ ހަދާފަ ހުންނަނީ ކޯޗަކުންތޯ؟ ހެސް ކިޔާ ޕްލާސްޓިކް އަޅުގަނޑަށް މި އަނެކަތި މި ވަނީ ހެސް ކިޔާފަ ޓޮކްސިންސް އެތެރެ ކުރެވެނީ. އޭގެ މި އަންނަ ނަތީޖާ އެބަ ފެނޭ. ކެންސަރ ކަހަލަ އެއްޗެހި އެއްދުވަހުން އަނެއްދުވަހަށް މި އިތުރު މި ވަނީ. އެހެންވީމަ އަޅުމެންގެ މި އެންވަޔަރަމެންޓާ މި އިކޮނޮމިކްސްއާ، ސޯޝަލް ލައިފާ، ޕެންޝަންއާ، މި އެއްވެސް އެއްޗަކާ ވަކިވަކިން އަޅުގަނޑުމެން ހުރިހާ އަނެއް ސިޔާސަތުތައް ހުރީ. އެކަމް އެއް ސިޔާސަތުން އަނެއް ސިޔާސަތަށް މިހުންނަ ގުޅިލާމެހިފަ މިހުންނަ ކަންތައްތަކަށް ބަލާފަ މި އެވިޑެންސް މި ބުނާ އެއްޗަކުން އަޅުމެން ޕޮލިސީތައް ބަދަލު ނުކުރަންޏާ، we will continue to complain. އެހެންވީމަ އެހެން ނަހަދާ ދިވެހިރާއްޖޭގެ އެބަހުރި ވަރަށް ބައިވަރު ޑޭޓާ އިނގޭތޯ. އަޅުގަނޑަށް އެބަ ފެނޭ. ކޮންބައެއްތޯ ޑޭޓާ ޔޫސް ކުރަނީ؟ ޔޫސް ކުރަނީ އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭން ބޭރަށް ފޮނުވާ ރިޕޯޓްތަކުގަ ހަމަގައިމުވެސް ހުރޭ ޖަހާފަ. އަނެއް އަޅުގަނޑު މި އާބާދީ ދުވަހަށް ތައްޔާރުވާން ކޮންމެސް ވަރަކަށް މި ބަލާލީ، އަނެއް ދިވެހިރާއްޖެ ތައްޔާރުކޮށްފައިން ނެޝަނަލީ ޑިޓަރމިންޑް ކޮންޓްރިބިއުޝަންސް، އެއީ ކްލައިމެޓް ޗޭންޖް ރިލޭޓެޑް ކޮންމެ އަނެއް ސަރުކާރަކުން ހަދާ އެއްޗެއް، އައި ތިންކް 2025ން 35އަށް ދޭތެރޭގަ ހުރި އަނެއް އެއްޗެއްގެ ސްޓެޓިސްޓިކްސް ހަމަ މި ބަލާލީ. ބަލާލިއިރުގަ ދެން ކޮންމެސް ވަރެއްގެ ޑޭޓާތަކެއް އެބަހުރި ފާމަރސް، އަނެއް ދިވެހިރާއްޖޭގެ މި އުޅެނީ 8000 ފާމަރސްއޭ، އޭގެ ތެރެއިން 54%އަކީ އަންހެނުންނޭ، އެކަމަ ޒުވާނުން އުޅެނީ 6%އޭ. އަޅުގަނޑަށް އެބަ އެނގޭ އަޅުގަނޑުމެންގެ އަރަމުން މި އަންނަ ޖެނެރޭޝަންއަކަށް އަސްލު އަޅުގަނޑުމެންގެ ބޭނުންތަކަކަށް ނެތްކަން ބިނާކުރެވިފަކާ. އެހެންވެ އަޅު މި ދެން ކްލައިމެޓް ޗޭންޖް ރިލޭޓެޑް ކަންތައްތައް އަންނަންޏާ އެބަ ޖެހޭ ދެއްތޯ އަޅުގަނޑުމެން ފުޑް ސެކިއުރިޓީއާ ދޭތެރޭގަ ވެސް ވިސްނަން. ކިހިނެއްތޯ މި ރަށްރަށުގަ މުސްކުޅިން މި ގިނަ ބައިވަރު ރަށްރަށުގަ އެބައުޅޭ މީޑިއަން އޭޖް 50ގަ ވެސް ތިބޭ. ބައެއް ރަށްރަށް އެބައުޅޭ ސްކޫލަށް ދާ އުމުރު ފުރާ ކުއްޖެއް ނެތް. އެހެން މި ހުރިހާ ރަށްރަށް މިހާރު ތިބީ ސުޕަ އޭޖް ވެފަ. އެކަމް އެމީހުންނަށް ހުންނަ ޕޮލިސީ މާލޭގެ ޕޮލިސީއަކާ އެއްގޮތް ކުރާކަށް ނުޖެހޭ. މި ކަހަލަ ނުއާންސަސް ވެސް އަޅުގަނޑުމެން ބަލާފަ އެ ބައެއް އެތާގަ ދިރިއުޅޭ ބަޔަކަށް އެބަ ޖެހޭ ކައުންސިލްތަކުން އެ ހަދާ ޕޮލިސީތައް ވެސް އެގޮތަށް ބައްޓަން ކުރޭ. އެކަމު އެ ޝޭޕަށް ދެއްތޯ އަޅުމެން މި ވިސްނަނީ. އެހެން ނަހަދާ އެތަނުގަ ދިރިއުޅޭ ބަޔަކަށް ކަންތައްތައް ކުރެވޭނެ އިންތިޒާމަކާ އެކަހަލަ ގޮތަކަށް ވިސްނާފިއްޔާ އަޅުމެންގެ މުޖްތަމަޢުގަ މިއުޅޭ މީހުންނަށް ތަންކޮޅެއް ދުޅަހެޔޮކަމާ އެމީހުންގެ ޕްރޮސްޕެރިޓީ ރަނގަޅުވެގެން ދާނެ. އެހެންވެ އެކަހަލަ ކަންތައްތަކަށް އަޅުމެން މި ފޯކަސް މި ކުރަން މި ޖެހެނީ. އެ ރަށުގަ އެމީހުންނަށް ވެސް އަމިއްލައަށް ކޮންމެސް އެއްޗެއް ހައްދާލެވިދާނެ. އަޅުމެންގެ ދެން އޮންނަ ތަރައްގީ އެއްލާލިޔަސް ހެދޭ އެއްޗެއް މުރަކަ ގަސް. އެކަމް އޭތި އަޅުގަނޑު މި ބޭނުންކުރަނީ ހެސް ކިޔާފަ ތެއްލާފަ ގެނެސް ބާޒާރު ތަންތާގަ ހުރޭ. އޭގެ ވެސް ސުޕަ ފުޑަކަށް ހަދާ މި ރާއްޖެ ބޭރުން އެތެރެ މި ކުރަނީ. އެކަމަކު އަޅުމެންނަށް މި ކޮމިއުނިޓީޒަށް ތައްޔާރު ކުރެވިދާނެ ދެއްތޯ މި ކޮމިއުނިޓީޒުން މިކަހަލަ އެއްޗެއް ކިހިނެއްހޭ އިކޮނޮމިކް ބެނެފިޓަކަށް ހަދަނީ. އެކަން ނުޖެހޭ އުމުރެއް ވަކި އިންނާކަށް އެކަހަލަ ކަންތައްތައް ކުރަން. ހަމަ އެކަހަލަ އޮންޓަޕްރެނަރޝިޕް ކަހަލަ އެއްޗެހި ކޯޑިނޭޓް ކޮށްގެން އަތޮޅު ފެންވަރުގަ ވެސް ހަމަ ހަދައިގެން އަޅުމެންނަށް އެމީހުންނަށް ބާރުވެރި ކުރެވިދާނެ ދެއްތޯ. އަޅުމެން އަބަދު މި ދައްކަނީ އިކޮނޮމިކް ޑައިވަރސިފިކޭޝަން ވާހަކަ. އެކަމް ދައްކާއިރުގަ މިކަހަލަ ކަންތައް ބޭސިކް ނީޑްސް ފުޑް މިއެއްޗެހި ތަރައްގީ ކުރަން ބަލާއިރުގަ ސްޓެޓިސްޓިކްސް މި ބުނަނީ އަޅުގަނޑަކަށް ޔަންގް އިމާޖިން ޕޮޕިއުލޭޝަނެއް ބިނާއެއް ނުކުރެވޭ. އެހެންވީމަ އެ އެޑިއުކޭޝަން އެންޑް އިކޮނޮމީ އޮން ސްކިލްސް މިސްމެޗަސް އެބައުޅޭ. ދެން އޮތް އަނެއް އެއްޗަކީ ވަރަށް ބާރު ސްޕީޑެއްގަ ޑިޖިޓައިޒޭޝަންއަށް އަޅުގަނޑުމެން މިދަނީ. އަޅު ހަނދާން އެބަހުރި ކުރީގަ ލިޔަން ކިޔަން ދަސްކުރަން ދިވެހިރާއްޖޭގަ އުޅުނު ވަރު، ވަރަށް ދުވަހުން އަސްލުގަ މީހުންނަށް ހުރިހާ އެންމެންނަށް ލިޔަން ކިޔަން ދަސްކޮށްދިނީ. މިހާރު އަނެއްކާ މިއޮތީ ލިޔަން ކިޔަން ދަސްކުރަން ޖެހިފަ ޑިޖިޓަލް ސްޕޭސަސް. މިކަހަލަ ޑިޖިޓަލް ސްޕޭސަސުން ހުރިހާ އިންތިޒާމެއް ގަވަނަންސް ގެންދާއިރު، މީހުންނަށް އެޔަށް އަހުލުވެރި ނުވެ ހެދީމަ ހައެއްކަ މީހުން އޭތީގެ ބާރު ނަގާނީ. ނަގާފަ މީހުންނަކަށް ނުއެއް އެނގޭ. އޭގެ ތެރޭގަ މިސާލަކަށް އަޅުގަނޑު ސަފާ ކުރަން އެނގޭތޯ މި އީގަވް ނޫނީ އީފާސް ތަންތަނަށް އަބަދު ލޮގިން ކޮށް މިއޮން އަންނަ ސަކަރާތް. އިމޭޖިން އަޅުގަނޑަށްވުރެ އަނެއް އުމުރުން ދުވަސްވެ ނޫނިއްޔާ މިކަހަލަ ކަންތަކުގަ ނޫޅޭ މީހުންނަށް އަންނަ ކުރަންޖެހޭނެ ބޮޑު ތަކުލީފް. އެހެންވީމަ އަސްލު އެންމެން އެޑިއުކޭޓްކޮށް މީހުން ބިނާ ކުރަން އެބަޖެހޭ މި ދުނިޔެއަށް މިއަންނަ ތަރައްގީއާ އެއްވަރަށް، މިއަންނަ ބަދަލުތަކާ އެއްވަރަށް. އެހެންނޫނީ މަދު ބައެއްގެ އަތުގަ އެ ބާރު އެ ދަނީ. އެންމެނަށް އެނގޭނެ ބޭންކުން ސްކޭމްސް އެވަރަށް ކުރޭ، އެހާވަރަކަށް މީހުންނަކަށް އަހުލުވެރިއެއް ނުކޮށްދެވޭ. ހަމައެކަނި ވޯނިން މެސެޖް އެކަން އެއަށްވުރެ ބޮޑަށް އަސްލު އޮޕަރޭޓް ކުރަން ދަސްކޮށްދޭންޖެހޭ ދެއްތޯ؟ އަސްލު އެހެންވީމަ އެކަހަލަ ވަރަށް ބައިވަރު ޗޭންޖަސް އަސްލު އަޅުގަނޑުމެން ތައްޔާރު ކުރަން މި ޖެހެނީ އެއްކަލަ 20 އަހަރު ތެރޭގަ އަޅުގަނޑުމެން އޭޖްޑް ގައުމަކަށް އަންނަން ވާއިރަށް. ޝާދީ، މިހާރު އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ނިންމާލަން ކައިރިވަނީ. ދެން ބައިވަރު ވާހަކަތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި އަޅުގަނޑުމެން ގަބޫލު ކުރިޔަސް ނުކުރިޔަސް ވާހަކައަކީ މި އަޅުގަނޑުމެންގެ ކުދިން އުފައްދާ ވަރާ މި ދެން ވަރަށް މަދުވަމުން މިދަނީ. އަނެއް އޭޖިފައި ޕޮޕިއުލޭޝަނަކަށް އަޅުގަނޑުމެން މި ހުޅުވެނީ. އެ ހުޅުވޭ އިރު އަޅުގަނޑުމެންގެ ވާހަކައަކީ މި މުޅި އެންވަޔަރަންމަންޓު ވަރަށް ހަމަ ސީރިއަސްކޮށް އެ ވިސްނާގެން ނޫނީ އެ މީހާ ބަލިއެނދުގަ ނޫންތޯ އޮންނާނީ މި އޭޖްވާ މީހާ އަސްލުގަ. އަޅުގަނޑު މުޅި އެންމެންގެ ވިސްނުން މި ހުންނަނީ ތިމަންނަ 65 އިޔާސްގަ ދެން ރިޓަޔާކޮށްގެން ވަޒީފާ ދޫކޮށްލާފަ ހުންނަންވީ މަސައްކަތެއް ކުރާކަށް ނުޖެހޭނެ. އަޅުގަނޑު މިސާލަކަށް ޖަޕާނު ކަހަލަ ތަންތަނަށް ދިޔައިރު އިނގޭތޯ؟ އެ މީހުންގެ ހުރޭ އެކެ ކޮމިއުނިޓީ ލެވެލްގެ އޭޖްވެފަ ތިބޭ މީހުން އެކި ސާވިސްތަކަށް ނެރެފަ. އަޅުގަނޑުމެން މީގެ އެއްވެސް ކަމަކަށް ނުކުރޭ. އަޅުގަނޑުމެންގެ ދެން ބައެއް ޕޭރެންޓުން ދެކެނީ ކަންނޭނގެ ތިމަންނަގެ ދަރި ބޮޑުވީމަ، އޭނަގެ ދަރީގެ ޒިންމާއެކޭ އޭނަ ބެލުމަކީ. އަޅުގަނޑުމެން ނުދެކޭ އެހެނެއް އިނގޭތޯ. އެހެންނަމަވެސް، ވާހަކައަކީ އަޅުގަނޑުމެންގެ މި މުޅި އެންވަޔަރަންމަންޓު މިއަށް ޝޭޕް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޖެހޭ ވަރަށް ސީރިއަސް މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. މިސާލަކަށް ހުޅުމާލެ އައްޑޫ އަލަށް އުފެދިގެން މިއަންނަ. އަޅުގަނޑުމެން ފެންނަ ތޮއްޖައްސަނީ، ތޮއްޖައްސަނީ، ތޮއްޖައްސާފަ މަގުތައް ވެސް މާލެއެއްގެ ގޮތަށް ބަދަލުވަނީ. އޭގެ އުމުރުން ދުވަސްވީ މީހާ ނުކުމެދާނެ މާހައުލެއް ނެތް. ޚާއްޞަކޮށް ހުޅުމާލެ ފޭސް ދޭގަ ދެން ބީޗް ކޮޅެއް އެބަ އިން ކަންނޭނގެ އެކަމަށް ދެން ވިޔަފާރި މުޅި ބަދަލުވެފައި އޮންނަނީ. އެހެން ނޫން. އެހެން ކިހިނެއްތޯ އަސްލު އަޅުގަނޑުމެން މިއަށް ކޮބާތޯ އެއަށް ދެއްވާނެ މެސެޖަކީ ސަރުކާރުތަކަށް މިސާލަކަށް؟ އަސްލު ތި ވިދާޅުވިހެން އެންވަޔަރަމަންޓް، ކޮންޑިއުސިވް އެންވަޔަރަމަންޓަކަށް ހެދުން ވަރަށް މުހިއްމު. އިނގޭތޯ؟ މިހާރު ވިއްސަކަށް ހާސް އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިހެން، އަނެއް އުމުރުން ދުވަސްވީ މީހުންނާ ބަލި މީހުންނާ ނުބެލިގެން މި އުޅެނީ. ވާވަރަށް ނަރުހުންނެއް ނޫނީ، އަބަދު ކޮންމެސް ތެރަޕިސްޓެއް ނޫނީ، އެހެން މީހަކު ނުވެގެން އަބަދުވެސް މި އުޅެނީ. އެކަމަށް ޔެސް، ބޭރުން ގެނެސްގެން. ޓްރޭން ކުރާވަރުން ޓްރޭން ކުރޭ އެމީހުންނެއް މި ވަރކަކު ދެމިއެއް ނުތިބެވޭ. ދެން މި 20 އަހަރު ފަހުން މި ތިން ގުނަ ހަތަރު ގުނަ މިގޮތަށް ބޮޑުވެގެން އަންނައިރުގަ ކޮން ބައެއްހޭ ދެން ތިބޭނީ އެތަނަށް ހިދުމަތް ދޭން؟ އަނެއް އިންފްރާސްޓްރަކްޗަރއަކަށް ނުވާނެ. އެކަމު މި ކަންތައްތައް ޕްރިވެންޝަންއަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ. އަޅުމެންނަށް ދުނިޔޭގެ އެހެން ތަންތަނުން އެބަ ފެނޭ އަސްލު ނޭޗަރ ބޭސްޑް ސޮލިއުޝަންސް، މިސާލަކަށް އައިސީޔޫގަ ތިބޭ މީހުން ވެސް ހަމަ އެބަ ރަނގަޅުވޭ. އެހެންވެ މިކަހަލަ އިންތިޒާމްތަކެކޭ އަޅުމެން އަނެއް މާހައުލަށޭ ބޮޑަށް އެއްކަލަ ކޮންޑިއުސިވް އެންވަޔަރަމަންޓެއް ތައްޔާރު ކުރީމަ މި ޒުވާން ކުދިން ވެސް ހަމަ ފެމިލީ ބޭނުންވާނެ، ކުދިން ބޭނުންވާނެ. އަޅުމެން އަނެއް ގްލޯބަލީ ހެދި ރިސާޗުން ވެސް އެބުނަނީ މިހާރު ޒުވާން ކުދިންނެއް އެމީހުން ދަރިން ނުހޯދާކަށް ބޭނުން، އެމީހުން ބޭނުންވޭ މީހުންނާ އިނދެގެން ދަރިން ހޯދަން. އެކަމު އެ މާހައުލު ނެތިއްޔޭ. އެ އަގު ބޮޑިއްޔޭ. އުޅޭނެ ތަނެއް ނެތިއްޔޭ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކުން ހައުސިން ޕޮލިސީއާ މިސާލަކަށް މި ދޭތެރެން ފެނުނު އަނެއް މާލޭގެ ޓްރެފިކް ސަރވޭސް ކަހަލަ އެއްޗެއްސެއް އެކަ ވަރަށް ސައިލޯޑްކޮށް ދެއްތޯ މި ވިސްނަނީ. އެކަމު އޭގެ ބަދަލުގަ އެބަ އެނގޭ ކޮންމެ މީހަކުވެސް ހިނގާފަ ތަންތަނަށް ދިޔައިމަ އެމީހާ ދުޅަހެޔޮވޭކަން. އެޔަކަށް ނޫން އިސްކަން މިދެނީކީ. ތިމަންނާމެންގެ ކިތައް ސައިކަލްތޯ ޕާކް ކުރަން ބޭނުންވަނީ. އެހެންވީމަ ސާދީ، މިހާރު ތި ޕޮއިންޓު މިހާރު މި ރަށްރަށުގެ ހަމަ މި ޓްރެންޑް ބަދަލުވަނީ. މިހާރު ޖެހިގެން ވެސް ދަނީ ސައިކަލް. ގާތްގަނޑަކަށް ބައްލަވާ 100 ފޫޓު ޑިސްޓެންސް ގަނޑު ދެން ސައިކަލުގަ ހަމަ. ދެން އަނެއްކާ މިސާލަކަށް މި ނާއިފްގެ ތަންކޮޅެއް ތަޖުރިބާ ހުންނާނެ ކަންނޭނގެ މި ކަންތަކުގަ. އަޅުގަނޑުމެން މިސާލަކަށް ޗައިނާގެ ބައެއް ގައުމުތަކު، ބައެއް މި އަވަށްތަކުގަ އެބަހުރި އެމީހުންގެ ބައިސްކަލާ ބެޓަރީއާ އެއްޗިއްސެއް ނޫންތޯ މި އަހުލުވެރި ކުރަނީ. އަޅުގަނޑުމެން ހަމަ ހިސްކިޔާ ޕެޓްރޯލް ދަނީ. ޕެޓްރޯލް ދާ ކޮންމެ މީހެއްގެ ސައިކަލެއް މަގުމަތީގަ ދެއްތޯ. މީކީ ހަމަ އެއްގޮތަކަށް އަޅުގަނޑުމެންގެ މި ކީކޭ ދަންނަވާނެ ދުޅަހެޔޮ ސިއްހަތަކަށް އޮތް ކަމެއް ނޫން އަސްލުގަ ދާތު. އާދެ، އާދެ. މިހާރު ޗައިނާގަ އަނެއް މި ދުވަސްވީ މީހުންނަށް ހުރޭ އެއްކަލަ އަނެއްހެން ބުނަންޏާމު މާހެއްދުމުގެ މަސައްކަތް ކުރާ ކަހަލަ ތަންތަން ވެސް ހުރޭ ހަދާފަ ދުވަސްވީ މީހުން. އެމީހުން ނޭޗާ ކަނެކްޓް ކޮށް. ނޭޗާއާ ކަނެކްޓް ކޮށްފަ އެވެސް އިންޑަސްޓްރީއަކަށް ބަދަލުކޮށްފަ. މިހާރު އެއް އަވަށް ހުރޭ ހަމަ އެގޮތަށް ހުންނަ އަވަށް އަވަށް ވަކިން ހާއްސަކޮށް ދެން އީވީ އެއްޗިހި ވެސް ބައިސްކަލް ދުއްވުން ވެސް އެއީ. އަދި ހާއްސަކޮށް ފެންނާނެ ކަންނޭނގެ ރީލްގަ އެކަލަ އަންހެނުން މި އެންމެން އެކުވެގެން ނަށާތަން އެކަލަ އެރޮބިކްސް ކަހަލަ އެކަހަލަ އެއްޗެއް ކަންނޭނގެ އެއީ އަސްލު. ދެން I also don't know about it coming. އެހެންވެ އެކަހަލަ އެއްޗެއް ވެސް އެއީ ޗައިނާގެ ވަރަށް އާއްމު އެއްޗެއް. އެހެންވީމަ އެކަލަ އެކަހަލަ އެއްވެސް އެއްޗެއް ރާއްޖެއަކުން ނުފެނޭ އަހަރު ތެރެއަކުން. އެ ވަރަށް ކުޑައޭ އަސްލުގަ. އެއީ މި ބުނާ އެއްޗެއް. އާދެ، އަޅުގަނޑުމެން ތެރޭގަ ޒުވާނުން ދެއްތޯ މިކަމަށް އަސްލު އިސްނަގަން ޖެހޭނީ. އެއީ މިހާރުގެ ޒުވާނުން އަސްލު އަނެއް މުސްތަޤްބަލްގަ މި ހުރިހާ ތަކްލީފެއް ބޮޑަށް އަނެއް އުފުލަން ޖެހޭނީ. އެހެންވީމަ، އަނެއް އެ މައިންޑްސެޓް ވެސް ބަދަލުވެގެން މިކަހަލަ ޕޮލިސީސްއަށް ތަން މި ދެނީ. އެކަމް އަޅުމެންގެ ސިޔާސަތު ބިނާ ކުރަނީ ވަރަށް ބޮޑަށް ޕޮޕިއުލިޒަމުން ދެއްތޯ. އަނެއް އޭގެ ބަދަލުގަ އެވިޑެންސް ބޭސްޑް ކިހިނެއްތޯ މީހުންނަށް އަސްލު އަޅުމެން ބޭނުންވާ އެތި އަނެއް ޖެހޭނީ ނިންމާ. އަޅުމެން މި އުޅެނީ ހެނދުނު ނޭނގޭނެ މެންދުރު ބަނޑުހައިވީމަ ކާނީ ކޯއްޗެއްކަން. އެހާ ޝޯޓް ސައިޓެޑް އަޅުމެން. އަޅުމެން އެބަޖެހޭ ތަންކޮޅެއް ދުރަށް ވިސްނަން. އަޅުމެން އަސްލުގަ، ދެން އަޅުން ވަރަށް މީހުން ކައިރި އަހާ ވާހަކައެއް މި އެންމެ ފަހު ދުހު އޯ އެންމެ ފަހު އަހަރު ދުނިޔޭގަ ހުންނަ ކީއްތޯ ކުރަން ބޭނުންވަނީ ކޮންތާކުތޯ އުޅެން ބޭނުންވަނީ. It's a difficult, easy question but a difficult answer އިނގޭތޯ އެޔަށް ގެންނަ. އޭތި މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ ރާއްޖެ ނުލާހިކު ރީތި ތަނެއް މީހުން ހެސްކިޔާފަ ހޭދަކޮށްގެން މިއަންނަނީ މިތަނުގަ އުޅެން. ރީތި ބީޗެއްގަ އެތާ އަތިރިމަތީގަ މިހެން ގޮނޑިއެއްގަ އެހެން އިނދެގެން އެންމެ ފަހު ދުހު އަޅުން ބޭނުމެއް ނޫން އައިސީޔޫއެއްގަ ވާތަން ގުޅައިގެންނެއް އޮވެގެން އެންމެ ފަހު ދުވަހު ހޭދަކުރާކަށް. އެހެންވީމަ، އަޅުގަނޑުމެން ވެސް ބޭނުންވާ އެއްޗަށް ޕްލޭން ކުރާށޭ. އެހެން އެންމެންނަށް ވެސް. އަޅުގަނޑަށް މިހާރު މި ޕްލޭން މި ކުރެވެނީ އައިސީޔޫ ހޮޅި ގުޅަން. އޭގެ ބަދަލުގަ އެއްޗެއްތޯ މި އުފަން ކުރެވެނީ. އާދެ، އެހެންވީމަ އަޅުގަނޑުމެން އިފް ވީ ވޯންޓް ހަމަ ޔަންގް މީހުން ވެސް އެންމެ ފަހު އަހަރު އޯ އެންމެ ފަހު ދުހު ހޭދަކުރަން ބޭނުންވާ ތަން ތަރައްގީ ކުރަން އުޅޭށޭ. އެހެންވީމަ ނިންމަމާ ހިނގާ. މި ދެން ޝާޒިޔާ ހުރިހާ ވާހަކައަކުން ވެސް މި ފާހަގަވަނީ އެކަލަ މިކަމަށް އަހަރުންގެ ނޯވޭ ވެސް އަހައްމިޔަތެއް ސިޔާސަތުތަކެއްގައި. ދެން ކޮބާ ބާ އެހެންވީމަ ފަހު މެސެޖަކީ ނިންމާލުމުން؟ އެބަ ޖެހޭ ދެއްތޯ އަޅުން އެކަނި މި ވާހަކަ ދައްކާނެ ނުވާނެ. އެހެން އަޅުންގެ މި ވާހަކަ އެމްޕްލިފައި ކޮށްދޭން ތި ބޭފުޅުންނަށް ވެސް ޖެހިވަޑައިގަންނަވާނެ. ތި ބޭފުޅުން ވެސް އެހެން ބޭފުޅުން ލައްވާ މި ވާހަކަ ދެއްކިދާނެ. އެންމެ ފުރަތަމަ ޖެހޭނީ މި ވާހަކައެއްކަން ރެކޮގްނައިޒް ވެސް ވާން ދެއްތޯ މީހުން އެ މިހާރު ސިޔާސަތު ކަނޑައެޅެނީ ވަރަށް ބޮޑަށް ޑިމާންޑަށް ވެސް ބޭސްކޮށްފަ. އެހެން އެ ޑިމާންޑް ކްރިއޭޓް ކުރެވެން ހަމަ ތި ބޭފުޅުންނަށް ވެސް އެބަ މަސައްކަތް. ދެން އަޅުމެން ވެސް މި ދެންނެވީ ހަމަ އެއިރެއްގަ އޮންނަ ސަރުކާރާ އެއްކޮށް އަޅުމެން ހަމަ މިކަމަށް މަސައްކަތް ކުރާނަމޭ. އެހެންވީމަ އަޅުމެން ހަމަ އެބަ ބަލަން އަނެއް ޕޮޕިއުލޭޝަން ޑޭ އާ ގުޅޭ ގޮތުން އަޅުމެން ބާއްވާ އަނެއް އިވެންޓް މި އޮންނަނީ އަނެއް އޮގަސްޓް 18ގަ. އަޅުމެން މި ބަލަނީ މިހާރު މިހުރި ތަފާސް ހިސާބުތައް ޓްރެންޑް ފިއުޗަރ ގޮތަށް ޑެޕިކްޓް ކުރެވޭތޯ ތަންކޮޅެއް އަނެއް އިންޓްރެސްޓިން ގޮތަކަށް މި ޔަންގް މީހުން ވެސް އައިސް ބަލަން. އެހެންވެ މިކަހަލަ އެއްޗެހި ބަލައިގެން ހަމަ ތިބޭފުޅުން ވެސް އެހެން މީހުންނަށް ވެސް މި ވާހަކަ އަންގާދިނުން އަސްލުގަ. މީހުންނަށް ނޭނގި މިކަމަކަށް ޕްލޭނެއް ނުކުރެވޭނެ ދެއްތޯ. އެހެންވީމަ އަންގާދީ މިކަމާ ދޭތެރޭ ދުރަށް ވިސްނަން ދަސްކޮށްދީ އެކަހަލަ ކަންތައްތައް އަޅުމެންނަށް ކޮށްގެން ވާނީ. މީކީ ވަކި ސަރުކާރު، އޮޕޮޒިޝަން، ސަރުކާރު، އަނެއް އެކަޑީމިއާ، މީޑިއާ، އެވްރިބަޑީސް ބިޒްނަސް. އެހެންވީމަ އެންމެންގެ މައްސަލައަކަށް މީތި ވެގެން ނޫނިއަކާ ހިއެއް ނުވޭ މިއަކަށް އަވަސް ހައްލެއް އަންނާނެ. އެކަމު ރާއްޖެ މިދެންނެވިހެން އަވަސް ހައްލެއް ބޭނުން. އެހެން ގައުމުތަކުން 100 އަހަރު މި ކަންތައްތައް އަޅުމެން 20 އަހަރު މިއޮތީ ކުރުވެފަ. އެހެންވީމަ ވަރަށް މަސައްކަތް ކުރަންޖެހޭ. ނާއިފްގެ ޒިންމާ ވަރަށް ބޮޑޭ އަސްލު ކުރިން މި ޒުވާން ބޭފުޅުން 2045އަށް ދާއިރު ތި ބޭފުޅުން ތިބޭނީ ދަނޑިގަނޑު ހިއްޕަވައިގެން. އަޅުގަނޑު މިރާކުރ މިއަސް މިއުޅެނީ މަސައްކަތް ކޮށްލާ. އެކަމަ އޭގެ ވާގޮތަކީ ޕޮލިސީ މޭކިން އިރުގަ ހަމަ އަދިވެސް އެއްބައެކޭ ތިބެނީ. އެހެންވީމަ ޖާގައެއް ނުވެސް އޮވޭމެ އަދި ޖާގަ. އެހެންވީމަ އަޅުގަނޑު އިތުރަށް ބެރު ޖަހާނީ. އެހެންވީމަ އެކަހަލަ އަސްލު ނޭނގެނީ އިނގޭތޯ ޕޮލިސީ ހަދަން ވެސް ނޭނގެނީ. މިހާރު ހަމަ ކިޔަވައިގެން އަންނަ ކުދިންތައް ދެއްތޯ މި އުޅެނީ. އަޅުމެން ރާއްޖޭގެ އަސްލު ފިކުރު ކޮށްލީމަ އެނގޭނެ އިނގޭތޯ. ދިވެހިރާއްޖޭގެ ގްރެޖުއޭޓް ވެގެން ތިބި މީހުންގެ 45%އަކީ ބިޒްނަސް އެންޑް ލޯ. އަޅުމެން މި ދައްކަނީ އަނެއް ސޯޝަލް ޕޮލިސީސް މިކަހަލަ ހިސްޓްރީ މިކަހަލަ އެއްޗީގެ ވާހަކަ. އެކަހަލަ ގްރެޖުއޭޓުން ވަރަށް މަދު. ތި ބޭނުން ތައުލީމީ ނިޒާމުގަ އެ އޮންނަނީ އެކަހަލަ. އާދެ. އެހެންވީމަ ތައުލީމީ ނިޒާމް ވެސް އިކޮނޮމިކް ނިޒާމް ވެސް އެބަ ޖެހޭ މިއަށްވުރެ ވިސްނައިގެން ރާވަން. ކޮންމެސް ބަޔަކު އެބަ ޖެހޭ ދެއްތޯ މި ވާހަކަ ވެސް ދައްކަން. ވަރަށް މަދު ބައެއް އިނގޭތޯ ހިސްޓްރީ، ސޯޝަލް ޕޮލިސީ މިކަހަލަ އަނެއް ގޮތަށް. ދެން އަޅުމެން ވަރަށް ބައިވަރު މީހުން އެބަ ތިބޭ ސިޔާސަތު ކަނޑައަޅަން ހޮވާފަ. އެބޭފުޅުންނަކަށް ނޭނގޭ އަސްލުގަ މި އެއްޗިސް. އެހެންވެގެން އަސްލު. އެކަމަކު މި ވާހަކަ އަޅުގަނޑުމެންނަށް އެމްޕްލިފައި ކުރެވިއްޖެ އެބޭފުޅުންގެ ކަންފަތަށް ވެސް ދާނެ ދެއްތޯ. ދެން ބޮޑަށް ހީވަނީ ދިވެހިންގެ އެއްޗެއް ނޫންކަންނޭނގެ ޝާދީ މި ޕްލޭނިން މިކީ އަސްލު. ދިވެހިން އެހާ ގަޔާވާ ކަމެއް ނޫންކަންނޭނގެ ދުރަށް ކަންކަން ކުރުން. އެ ދުވަހަށް އެކަނިކަންނޭނގެ ކަންކަން ކުރާނީ. އެއީކަންނޭނގެ ދިވެހިން. ޝާދީ ދެން ރާކުރެ ދެން މިއަދު މެންދުރު ކާނެ އެއްޗެއް. ގިނަ މެންދުރު ކާނެ. ދެން އަގު ބޮޑުވާނެ ދެއްތޯ އެހެންވީމަ. އޭރަކު ލިބެން އޮންނަ އެއްޗެއް އޭރު ނެގޭނެ. އެހެންވީމަ ޕްލޭން ނުކުރެވެންޏާ، ޓައިމް މެނޭޖް ނުކުރެވެންޏާ، you will have to bear the cost and އެހެން ކަންނޭނގެ ވަނީ. އެކަމު އަނެއް ގޮތަށް އޭތި ބަދަލު ކުރަން ވެއްޖެ، you also have a role އަސްލުގަ. ވަރަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ތެންކް ޔޫ އިނގޭ.